Okay, now I'll be only talking. Okay, Babu. Okay. Recording also started. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Om Vasudevaya. Namo Bhagavate Om Namo Bhagavate Vasudevaya. श्रीमते जय पताक स्वामी नामने नमो आचार्य पदाय निताय कृपदाय दामदाय निग्रहग्रमतारिणे नमो विष्णुपदाय कृष्ण प्रेष्ठाय भूतले श्रीमते भक्ति वेदांत नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर हरे Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare. हरे Hare Ram, Hare Ram, Ram Ram, Hare Hare. हरे हरे कृष्ण వచ్చిన భక్తులందరికీ నా హృదయపూర్వక స్వాగతం. ఈ రోజు 7వ రోజు సప్తమాధ్యాయం చదవబోతున్నాం మనం. మీకు ఇంతకు ముందే చెప్పాను, భగవద్గీతలో 700 శ్లోకాలు ఉన్నాయి. ఆ 700 శ్లోకాలని 18 అధ్యాయాలుగా విభజించారు. ఆ 18 అధ్యాయాల్లో మొదట 6 అధ్యాయాలు మనం ఫినిష్ చేసాం. మొదట 6 అధ్యాయాల్లో మనం ఏం నేర్చుకున్నాం? ముందు భగవద్గీత గురించి మాట్లాడుకున్నాం. భగవద్గీత మహత్యం మాట్లాడుకుని రోజుకు ఒక శ్లోకం చదివినా గంగా స్నానం చేసి 100 సంవత్సరాలు గంగా స్నానం చేసి ఫలితం లేదు. అలాగే మొదటి అధ్యాయం అర్జున విషాద యోగం గురించి మనం తెలుసుకున్నాం. అర్జునుడు యుద్ధరంగానికి వచ్చి తన బంధువులను పితృదేవులను మాతామహులను వాళ్ళందరినీ ఆచార్యులను చూసి మనసు వికలం చెందిన వాడై గాంధీవం విడిచి నేను యుద్ధం చేయలేను, నాకు ఈ రాజ్యం వద్దు, ఏమీ వద్దని తన రథం మీద కూలపడినప్పుడు కృష్ణుడు 2వ అధ్యాయంలో అతనికి తన భగవద్గీత ఉపదేశించడం ప్రారంభించాడు. 2వ అధ్యాయంలో సాంఖ్యయోగము అంటే ఆత్మ శరీరము దాని సంబంధము, తర్వాత ఈ స్థితప్రజ్ఞుడని ఎవరంటారు, మనకి కామ క్రోధ లోభాలు ఎలా కలుగుతాయి, వాటి గురించి 2వ అధ్యాయంలో ప్లస్ కొంచెం విపులంగా చర్చింపబడింది. తర్వాత 3వ అధ్యాయంలో కర్మయోగం గురించి చర్చింపబడింది. ఎవరైనా కర్మ చేయక తప్పదు, కర్మ చేయకుండా ఎవరు ఉండడం చాలా కష్టం అని చెప్పబడింది. 4వ అధ్యాయంలో జ్ఞానయోగం గురించి చెప్పబడింది. ఎలా మనం జ్ఞానం సంపాదించుకోవాలి అని జ్ఞానయోగం గురించి చెప్పబడింది. 5వ అధ్యాయంలో ఏం చెప్పబడింది? 5వ అధ్యాయంలో కర్మయోగం చెప్పబడింది. కర్మయోగం అంటే కర్మ నిష్కామ కర్మ అంటే కృష్ణ చైతన్యంలో ఎలా కర్మ చేయాలి, నిష్కామ కర్మ ఎలా చేయాలని దాని గురించి చెప్పబడింది. 6వ అధ్యాయంలో అష్టాంగ యోగము ధ్యాన యోగము గురించి చెప్పబడింది. ఇవన్నీ చెప్పిన తర్వాత అర్జునుడు 6వ అధ్యాయంలో చివర ఏమంటాడు? యోగినా మద్గతే అంతరాత్మన శ్రద్ధావాన్ భజతే యుమాం సమేయుక్త తమోమద. ఏ యోగులు ఈ అష్టాంగ యోగంలో చేసిన తర్వాత చివర ఏ యోగి నా గురించి తెలుసుకుని నన్నే తన అంతరాత్మల్లో ప్రార్థిస్తూ నా భక్తుడు అవుతాడో అతడే సరైన యోగి అని నా ఉద్దేశం అని కృష్ణుడు 6వ అధ్యాయం చివరలు చెప్తాడు. ఈ 7వ అధ్యాయం దగ్గర నుంచి 12వ అధ్యాయం వరకు కేవలం భక్తి గురించి చెప్పాడు కృష్ణుడు. చెప్పాను కదా, 18 అధ్యాయాలు. మొదట 6 అధ్యాయాల్లో ఇవన్నీ చెప్పాడు. సాంఖ్యయోగము, కర్మయోగము, ధ్యానయోగము, అష్టాంగ యోగం గురించి చెప్పాడు. తర్వాత చివరి 6 అధ్యాయాల్లో త్రిగుణాల గురించి చెప్పాడు. తర్వాత ఫైనల్ గా భగవద్గీతని శరణ్యంగా పొందమని భక్తుడు అమ్మని చెప్పి క్లోజ్ చేశాడు. ఈ మధ్యలో 6 అధ్యాయాలు మాత్రం కేవలం భక్తి గురించి చెప్పాడు.
దాంట్లో ప్రథమ అధ్యాయం 7వ అధ్యాయం, సప్తమ అధ్యాయం. అందుకని దాని పేరు ఏంటంటే నాలెడ్జ్ ఆఫ్ ద అబ్సల్యూట్, అంటే భగవంతుని దివ్య జ్ఞానం. సో ఫస్ట్ శ్లోకంలోనే చెప్తున్నాడు, అర్జున నీకు ఇంతవరకు చెప్పని యోగము గురించి నీకు ఇప్పుడు ప్రస్తుతం చెప్తున్నాను, విను, చాలా శ్రద్ధగా. తచ్శృణు అంటే శ్రద్ధగా విను అని చెప్తున్నాడు. అని చెప్పి 7వ అధ్యాయం ప్రారంభించాడు. 7వ అధ్యాయంలో మనం తెలుసుకోవాల్సినవి కొన్ని ఉన్నాయి. అవి ఏమేమిటి? 7 అధ్యాయాల్లో మనం 7 విషయాల గురించి తెలుసుకుంటాం. ఒకటి, మనుష్యానాం యోగినామపి సర్వేషాం మద్భక్తే అంతరాత్మన శ్రద్ధావాన్ భజతే యోమాం తమేయుక్త సమోమత అని చెప్పినప్పుడు, ఓ యోగి, నువ్వు నన్ను మనసులో నా గురించి తలుచుకుని నన్నే ఆత్మాను తలుచుకునే వాళ్ళకి సరైన యోగి అని చెప్పాడు. ఎవరిని తెలుసుకోవాలి మనసులో అని ప్రశ్న రావచ్చు. అప్పుడు ఆ ప్రశ్నకి 7వ అధ్యాయంలో ఆయన సమాధానం చెప్తాడు. 7వ అధ్యాయంలో మనం భక్తి గురించి తెలుసుకున్నాం. భక్తి ఎవరికి చెయ్యాలి దాని గురించి తెలుసుకున్నాం. మూడు విషయాలు ఉన్నాయి భక్తిలో. ఒకటి, భక్తి చేయాలంటే భగవంతుడు ఉండాలి. భగవంతుడు లేకుండా భక్తి చేయడానికి కథలు ఉండదు కదా. భక్తికి భగవంతుడు కావాలి. అంటే వీ షుడ్ నో అబౌట్ గాడ్. ఎవరు భగవంతుడు, ఎవరు ఆయన గురించి తెలుసుకోవాలి. ఇంకో విషయం ఏం తెలుసుకోవాలి? భగవంతుడి భక్తి చేయాలంటే భక్తుడు ఉండాలి. అంటే మనం భక్తుడి గురించి తెలుసుకోవాలి. ఆ తర్వాత 3వ విషయం ఏంటి? సరే, భక్తుడు ఉన్నాడు, భగవంతుడు ఉన్నాడు, వీళ్ళు చేసేది ఏమిటి? అందుకని భక్తుడు చేసే సేవ గురించి తెలుసుకోవాలి. అంటే మనం ఇప్పుడు 3 విషయాలు తెలుసుకుంటున్నాం ఈ అధ్యాయంలో. 1 భగవంతుడి గురించి, 2 భక్తుడి గురించి, 3 ఆ భక్తుడు భగవంతుని చేసే సేవ గురించి. ఈ 3 విషయాలు మనం ఈ అధ్యాయంలో తెలుసుకోబోతున్నాం. ఓకే, సరే. భగవంతుడు ఎవరు? భగ అంటే ఐశ్వర్యం. భగవంతుడు అంటే అన్ని ఐశ్వర్యాలు సంపూర్ణముగా కలవాడిని భగవంతుడు అన్నారు. ఏమిటి ఆ ఐశ్వర్యాలు? ఎందుకంటే మనం కూడా భాగ్యవంతుడు అంటాం తెలుగులో. భాగ్యవంతుడు అని ఎవరిని అంటాం మనం? బాగా డబ్బున్న వాళ్ళని భాగ్యవంతుడు అంటాం. కానీ అది కరెక్ట్ కాదు. భగవంతుడు, ఎందుకంటే పరాశరముని భగవంతుడు గురించి 6 ఐశ్వర్యాల గురించి చెప్పాడు. ఆయనకి సకలమైన అందం ఉంది, ఆల్ బ్యూటిఫుల్. తర్వాత సకలమైన సంపద ఉంది, లక్ష్మీ సహస్ర శత సంభ్రమ సేవ్యమానం, వేల కొలది లక్ష్ముల చేత పూజించబడినవాడు కనుక ఆయనకి అనంతమైన ఐశ్వర్యం ఉంది. తర్వాత అనంతమైన శక్తి ఉంది. 7 ఏళ్ల వయసులోనే గోవర్ధనగిరిని ఎడమ చేతి చిటికిన వేల మీద 7 రోజులు 7 రాత్రులు నిలపగలిగాడు. అంటే అనంతమైన శక్తి గలవాడు. ఆ తర్వాత అనంతమైన కీర్తి ఉన్నవాడు. కృష్ణుడు తెలియని వారు ఎవరు లేరు. అనంతమైన కీర్తి ఉన్నవాడు. ఆ తర్వాత అనంతమైన కీర్తి ఉన్నవాడు, అనంతమైన వైరాగ్యం ఉన్నవాడు. ఇవన్నీ ఉండి కూడా వైరాగ్యం ఉంది. ఆయన ఎప్పుడు గోపికలతోటి ఉన్నప్పుడు ఆయన ఎవరైనా గోపికలు కృష్ణుడు నా అధీనంలో ఉన్నాడని మనసులో వస్తే ఆయన వెంటనే మాయమైపోయేది, కనపడేవాడు కాదు. అంటే అంత వైరాగ్యం ఉన్నవాడు, చాలా ఎక్కువ వైరాగ్యం ఉన్నవాడు. ఆ తర్వాత కీర్తి అయిపోయింది, ఇంకొకటి ఉంది. కీర్తి అయింది, ఇంకోటి జ్ఞాపకం రావట్లేదు, చెప్తాను నేను. ఓకే, ఈ 6 ఐశ్వర్యాలు సమగ్రంగా ఉన్న వాడిని మాత్రమే భగవంతుడు అన్నాడు. అందరికీ కొంచెం డబ్బులు ఉండొచ్చు, అన్ని డబ్బులు ఉండదు. అందరూ కొంచెం అందంగా ఉండొచ్చు, అంత అందం ఉండదు అందరిలోనూ. అలాగే అందరికీ చాలా మందికి వైరాగ్యమే ఉండదు. బికాజ్ ధనవంతుడైనప్పుడు వైరాగ్యం ఎక్కడి నుంచి వస్తుంది? రాదు. అందుకని మనం భాగ్యవాన్ అంటాం చూసారా, భాగ్యవంతుడు అనేది కేవలం మనం పైసలు చూసి మాత్రం అంటూ ఉంటాం, కానీ అది యాక్చువల్గా పరాశర ముని ప్రకారం అది కరెక్ట్ కాదు. సరే, ఈ భగవంతుడు ఈ 7వ అధ్యాయంలో తన శక్తి గురించి కొన్ని శ్లోకాల్లో చెప్పాడు. అది ఆ శక్తి గురించి కొన్ని శ్లోకాలు, తర్వాత భక్తుడు గురించి కొన్ని శ్లోకాల్లో చెప్పాడు, తర్వాత భక్తియుక్త సేవ గురించి చెప్పాడు. ఆ తర్వాత కొంతమంది ప్రజల గురించి చెప్పాడు, ప్రజలు ఎలా ఉంటారని.
ఆ 5-6 రకాల ప్రజల గురించి చెప్పాడు, ఎవరెవరు ఎలా ఉంటారని. సో ఇవన్నీ కలిపి సప్తమాధ్యాయం అయింది. ఓకే, ఇప్పుడు 7 మనం శ్లోకం 3లో చెప్తాడు, చాలా మంది భక్తి చేయడానికి వస్తారు, కానీ చాలా మంది ఈ భక్తి యోగంలో రావడానికి ప్రయత్నిస్తారు, కానీ చాలా తక్కువ మంది దీంట్లో రాగలుగుతారు. మనుష్యానాం సహస్రేషు కశ్చిద్ యతతి సిద్ధయే యతతామపి సిద్ధానాం కశ్చిన్మాం వేత్తి తత్వతః. మనుష్యుల్లో వేల కొలది మనుష్యులు నన్ను పొందడానికి ప్రయత్నిస్తారు. ఆ వేల కొలది మంది పొందడానికి ప్రయత్నిస్తే దానిలో ఎవరో ఒకరికి మాత్రమే ఈ సిద్ధి లభిస్తుంది. అది అని భగవంతుడు 3వ అధ్యాయంలో చెప్తాడు. తన శక్తుల గురించి 7వ అధ్యాయం నుంచి 12వ అధ్యాయం వరకు తన శక్తుల గురించి చెప్తాడు. భూమిరాపు అనలో వాయువు కమ్మనో బుద్ధిరేవచ అహంకారమితీంద్రియమే భిన్నా ప్రకృతి అష్టదా. ఈ 8 శక్తులు, భూమి ఆపో అంటే నీరు, వాయువు భూమిరాపో, అనలో అంటే అగ్ని, వాయువు ఖమ్ అంటే ఆకాశము. ఈ ఐదు భూతములు కమ్మనో, బుద్ధి భూమిరాపో అనలో వాయువు ఖమ్మనో బుద్ధిరేవచ అహంకారము, తర్వాత మనస్సు. ఈ మొత్తం 8 రకాలుగా నా శక్తి మీకు తెలుస్తుంది. భూమిరాపో అనలో వాయువు కమ్మనో బుద్ధిరేవచ అహంకారమితీంద్రియమే భిన్నా ప్రకృతి అష్టదా. నా యొక్క శక్తి ఈ 8 శక్తుల్లోనూ మీకు కనబడుతుంది. ఆ తర్వాత ఎందుకు చెప్తున్నాడు ఆయన? ఈ తన యొక్క శక్తుల గురించి ఎందుకు చెప్తున్నాడు అంటే మనకి విశ్వాసం కలగడం కోసం. మనకి భగవద్గీతలో మనం చెప్పుకునేది ఏంటి? భక్తి యోగం గురించి చెప్పినప్పుడు అందరూ కృష్ణుడికి శరణాగతి పొందమని మనం ఫైనల్ గా చెప్పబోతున్నాం. కానీ అది చెప్పే ముందు ఎవరికి మీరు శరణాగతి పొందారో అతని యొక్క గొప్పతనం కూడా తెలుసుకోవడం చాలా ఇంపార్టెంట్. అప్పుడు కృష్ణుడు తన యొక్క ఉనికిని చెప్తున్నాడు. ఎలా మీరు కృష్ణుడి యొక్క ఉనికిని తెలుసుకోవాలని చెప్తున్నాడు. రసోప్సం అంటే నీళ్లలో ఉన్న రుచిని నేను, తేజస్సు శశి సూర్య, సూర్యుల్లోనూ చంద్రుల్లోనూ ఉన్న కాంతిని నేను. తర్వాత బలవంతుల యొక్క బలం నేను, శక్తిమయమైన ప్రజల్లో శక్తి నేను. ఆ తర్వాత ఓంకారం, వేదాల్లో ఉన్న ఓంకారం నేను. తర్వాత ఓంకారం నేను. తర్వాత ఆ తర్వాత ప్రజల్లో ఉన్న ప్రజలకి ఇచ్చే కామములను వచ్చే బీజ ప్రదాతం నేను. అంటే మనకి జనరల్ గా మనం అందరూ కృష్ణుడు అంశలు అనడానికి ఈయన చెప్పిన శ్లోకం ఇక్కడ అన్నమాట. నేను బీజ ప్రదాతని అందరికీ. ఆ తర్వాత సమస్త దేవతలకి నేను మూలం. అది నీకు 11వ అధ్యాయంలో కూడా చెప్తాడు ఆయన, సమస్త దేవులకి మూలం ఎట్లాగో అని. ఆ తర్వాత సమస్త దేవతలు పూజ నాకంట. ఆ తర్వాత ఇవన్నీ చెప్పి చివరికి ఏం చెప్తున్నాడు? నాకంట పెద్ద మత్తపరతరం నాణ్య కించిదస్తి ధనంజయ మైసర్వమిదం ప్రోతం సూత్రేమణి గణాయవ. ఏ సత్యము నాకంట గొప్పగా లేదు. అందరికంట ఏ సత్యము మత్తపరతరం నాణ్య కించిదస్తి ధనంజయ. ఏ సత్యము నాకంట పైన లేదు, అన్నిటికంటే పైన నేనే ఉన్నాను. ఎలా? మిగతావన్నీ నా మీద ఉన్నాయి. ఎలా ఉన్నాయి? సూత్రేమణి గణాయివ. ఈ మణిహారంలో మణిహారం మనం ముత్యాల హారం కట్టినప్పుడు ఆ ముత్యాల హారం మనకి ముత్యాలు కనపడుతూ ఉంటాయి, కానీ దానిలో ఉన్న దారం కనపడదు. అలాగే ఆ కనపడిన దారంలా ఈ మొత్తం బ్రహ్మాండాన్ని అంతా ఒక దారంలా నేను వేసుకున్నాను.
అది మీకు భగవద్గీత 11వ అధ్యాయంలో విరాట్ రూపము వచ్చినప్పుడు ఇది ఇంకా మీకు ఎక్కువ బాగా అర్థమవుతుంది. సో 7వ అధ్యాయంలో ముందు తన యొక్క శక్తుల్ని గురించి చెప్పాడు. శక్తుల్లో నేను అన్నిటికంటే ఎక్కువ నేనే ఉన్నాను, అన్నిటికంటే ముఖ్యమైన శక్తి నేనే అని చెప్పాడు. ఇప్పుడు లెట్ us గో టు ద నెక్స్ట్ చాప్టర్. భక్తులు ఎలాంటి అయిన వాళ్ళు? భక్తులు మనుష్యులు. ముందు డిఫరెంట్ టైప్ ఆఫ్ మనుషులు ఉన్నారు. దాంట్లో చాలా మంది కొందరు కృష్ణుడిని నమ్మి వచ్చేవారు, కొందరు కృష్ణుడు అంటే నమ్మని వాళ్ళు కూడా కొందరు ఉన్నారు. నమాం దుష్కృతో మూఢ ప్రపంద్యంతే నరాధమ అంటే దుష్కృతులు ఉన్నారు చాలా మంది. దుష్కృతులు ఎవరు? ఇప్పుడు రావణ బ్రహ్మగారికి తపస్సు చేశాడు, కానీ ఆయన మహావిష్ణువుని నమ్మలేదు. రాముడికి శరణాగతి పొందలేదు. ఆయన సీతాదేవిని ఒక్కతిని ఎత్తుకునిపోయాడు. ఆయన రాముడిని కూడా ఎత్తుకుపోయి ఉంటే ఆయనకి మహాభక్తుడు అయి ఉండేవాడు రాముడికి. ఆయన చేయలేదు. ఎందుకంటే ఆయన యొక్క మనస్సు కేవలం కామం మీద ఉండి సీతాదేవిని అపహరించుకుపోవాల్సి వచ్చింది. అలాగే హిరణ్యకశిపుడు తన కుమారుడైన ప్రహ్లాదుడు నారాయణ సంకీర్తన చేస్తుంటే దాని యొక్క గొప్పదనం తెలుసుకోలేక అతన్ని చంపడానికి ప్రయత్నించాడు. ఎన్నో విధముగా చంపడానికి ప్రయత్నించాడు. వీళ్ళు దుష్కృతులు. వీళ్ళు కృష్ణుడికి శరణాగతి పొందరు. కొంతమంది మనకి ఇప్పుడు కూడా మనకి కనబడుతుంటారు. చాలా మంది నాస్తికులు అంటే వాళ్ళు కొంచెం ఫూలిష్ పీపుల్, వాళ్ళు ఫూల్స్. ఎందుకంటే భగవంతుడు లేడని అనే వాదంలో వాళ్ళు ఉంటారు. అది ఆ వాదంలోనే వాళ్ళు ఇరుక్కుని వాళ్ళు గడుపుతూ ఉంటారు. చివరికి 11వ అధ్యాయంలో చెప్పినట్టు వాళ్ళకి మృత్యు అనే నా రూపంతో ఎదురైనప్పుడు వాళ్ళు బివిల్డర్ అవుతారు. వాళ్ళు దిగ్భ్రమ చెందుతారు. వాళ్ళు నాస్తికులు. వాళ్ళు కూడా కృష్ణుణ్ణి నమ్మరు. తర్వాత చాలా మంది కోరికలతోటి దేవతలను పూజించే వాళ్ళు ఉన్నారు. దేవతల్ని మామూలు మన భౌతికేచ్ఛల కోసం దేవతల్ని పూజిస్తారు. వాళ్ళకు కూడా నేను సమగ్రంగా తెలియడం కష్టం. కానీ ఎందుకంటే వాళ్ళకి ఈ విషయం తెలియదు. ఈ సర్వదేవతలకి మూలం నేను. నా ద్వారానే ఆ దేవతలందరూ వారి యొక్క ఆ మానవుల యొక్క ఇచ్ఛలు కంప్లీట్ చేస్తున్నారని, వసలుతున్నారని వాళ్ళకి తెలియదు. అందుకని వాళ్ళు కూడా నా యొక్క దివ్యమైన రూపం గ్రహించలేరు. అలాగే కొంతమంది భగవంతుడికి రూపమే లేదు, కేవలం ఆయన ఒక లైటే అంటే నిరాకారవాదులు కొంతమంది ఉన్నారు. ఆ నిరాకారవాదులు ముఖ్యంగా మనలో ఉన్న ఆత్మ మీద కేంద్రీకరిద్దామని ట్రై చేస్తారు. అది మనం అష్టాంగ యోగంలో కూడా చెప్పుకున్నాం. అష్టాంగ యోగంలో వాళ్ళు ధ్యానం చేసిన తర్వాత చేసేటప్పుడు ధ్యానము ధారణము చేయడానికి వాళ్ళు ఈ నిరాకార రూపాన్ని ఎంచుకుంటారు. సో వాళ్ళకి కూడా నేను తెలియదు. ఎందుకంటే వాళ్ళకి నేను ప్రత్యక్షం అవును. ఎంచేత నేను నా యోగమాయతో నేను కవర్ అయి ఉంటాను. నా యోగమాయతో కవర్ అయి ఉంటాను కనుక అలాంటి నిరాకారవాదులకి కేవలం యోగమాయే తెలుస్తూ ఉంటుంది. ఇంకా మిగిలింది ఎవరు? యోగీస్ అంటే ఇదే మన అష్టాంగ యోగంలో చివర సమాధి చెంది అది మనలో ఉన్న పరమాత్మ మీద దృష్టి నిలిపేవారు యోగులు అనబడ్డారు. వీళ్ళు కాకుండా కొంతమంది భక్తులు కృష్ణుడి గురించి వస్తారు. మిగతా దేవుడి దగ్గర కృష్ణుడి దగ్గరికి వచ్చి కృష్ణుని కోరికలతో వస్తారు. ఓ కృష్ణ, నేను నీ భక్తి చేస్తాను, నాకు ముక్తిని వసగమని. రకరకాల ముక్తులు ఉన్నాయి. ఆ ముక్తిమని అలాంటి యోగులు కూడా నా దగ్గరికి వస్తారు. కానీ వీళ్ళందరికంటే చాలా గొప్పవారు ఎవరంటే భక్తులు. ఎంచేత భక్తులు అంటే వాళ్ళు ఏ కోరికలతోనూ కోరుకోకుండా వస్తారు. ఇప్పుడు ఇలాంటి భక్తుల గురించి మనం కొంత చెప్పుకోవచ్చు. ఇప్పుడు సంత్ మీరాబాయి ఉంది. ఆవిడ కృష్ణ భక్తురాలు. ఆవిడ జీవితాంతం కృష్ణుడి యొక్క గానంలోనే తన జీవితం వెళ్ళబుచ్చింది. ఆమెకు వివాహమైన ఆవిడ మాత్రం భర్తను దగ్గరికి రానివ్వక
కృష్ణుడే నా భర్త అనుకుని ఆయన్నే ధ్యానం చేస్తూ ఉండేది. ఆ చివరికి వాళ్ళ వాళ్ళ అత్తగారు మామగారు కి ఎంత కోపం వచ్చిందంటే విషం తీసుకొచ్చి ఇచ్చారు. విషం తీసుకొచ్చి ఇచ్చి, నువ్వు కృష్ణుడు ధ్యానమేనామానే, లేకపోతే ఈ విషం తాగు అని చెప్తే ఆవిడ కృష్ణుడు ధ్యానం మానిన తర్వాత ఇంకా బతికేం లాభం అని చెప్పి ఆవిడ విషం తాగేసింది. విషం తాగి కృష్ణుడిలో ఐక్యం అయిపోయింది ఆవిడ. సో భక్తి అంటే ఆవిడ కృష్ణుడి దగ్గర నుంచి ఏం కోరుకోలేదు, కృష్ణుడికి సేవ చేద్దామనే ఉంది. శుద్ధ భక్తులు ఎలా ఉంటారంటే కేవలం మేము నీకు సేవ చేయడానికే ఉంటాం అంతేగాని నీ దగ్గర నుంచి నాకేం అక్కర్లేదు అంటాడు. అప్పుడు కృష్ణుడు ఇంకో శాస్త్రంలో చెప్తాడు, కృష్ణ భక్తి చాలా కష్టం మీద దొరుకుతుండాలి. జన్మ కోటి సుకృతైర్న లభ్యతే, కోటి జన్మలు చేస్తే గాని ఆ కృష్ణుడి యొక్క భక్తి లభించట. అది అది అని కృష్ణుడు చెప్తాడు. అలాగే ఇప్పుడు మనం శుద్ధమైన భక్తి గురించి చెప్పాలంటే సంత్ తుకారాం గారి గురించి కూడా మనం చెప్పుకోవాలి. విఠల్ని ధ్యానిస్తూ ఉండేవాడు. మీకు తెలుసు కదండి పాండురంగ విఠల్ ఎవరు? పాండురంగ విఠల్. పాండురంగుడు విఠల్. విఠల్ అంటే ఇటుకురాయి, విఠల్ అంటే ఇటుకురాయి. ఒక బ్రాహ్మణుడు ఉండేవాడు, ఆయన పేరు ఏంటి మర్చిపోయాను, పురంధరుడు. పురంధరుడు కాదు, ఆయన ఒక బ్రాహ్మణుడు. ఆ బ్రాహ్మణుడికి ఒక అందమైన యవ్వనం గల అబ్బాయి ఉన్నాడు, అతనికి పెళ్లి కూడా అయింది. తర్వాత అతను ఒక వేశ్యామోహంలో చిక్కుకుని తన తల్లిదండ్రులను నిర్లక్ష్యం చేశాడు. ఆ నిర్లక్ష్యం చేస్తే ఆ వేశ్య అతని వృద్ధులైన తల్లిదండ్రుల్ని భార్యని ఇంట్లోంచి బయటికి గెంటేసింది. ఆ వ్యామోహంలో అతను ఉండి ఆ తర్వాత ఆ వేశ్య అతని సర్వ సంపదలను అతన్ని కూడా ఇంట్లోంచి బయటికి గెంటేసింది. అప్పుడు అతను అడవిలో వెంబడి తిరుగుతుంటే అతనికి జ్ఞానోదయం అయింది తను చేసిన తప్పు గురించి. అప్పుడు తన తల్లిదండ్రుల్ని వెతుక్కుంటూ వెళ్ళి అడవిలో ఒక చిన్న కుటీరంలో నివసిస్తున్నారు వాళ్ళు, చాలా కష్టాల మీద. అప్పుడు వెళ్ళి ఆయన వాళ్ళ క్షమాపణ అడిగి వాళ్ళకి సేవ చేయడం మొదలెట్టి రోజు కృష్ణుడు గానం చేస్తూ ఉండేవాడు. ఆ కృష్ణుడు గానం ఎంత ప్రీతిగా చేసేవాడంటే కృష్ణుడు వచ్చి వినివట్ట అతను సంకీర్తన చేస్తుంటే. అలాగే ఓసారి కృష్ణుడు వచ్చి ఆయన సంకీర్తనం వింటుంటే విన్న తర్వాత సంకీర్తనం అయిపోయిన తర్వాత ఆయన పిలిచాట, ఓ అతని పేరు నేను భక్త పుండరీకుడు, భక్త పుండరీకుడు. అప్పుడు ఓ పుండరీక్, నేను వచ్చాను, నాకు కొంచెం నీళ్ళైనా ఇవ్వయ్యా అని అడిగాట బయట నుంచి. అప్పుడు పుండరీకుడు అన్నాడు, ఉండు స్వామి, నేను నా తల్లిదండ్రులు సేవ చేస్తున్నాను, ఇది అయిపోయిన వెంటనే వచ్చి నీకు నీళ్ళు ఇస్తాను అంటే. అయితే అంతవరకు ఏం చేయను అంటే ఒక చిన్న ఇటుకురాయి ఉందిట, ఆ ఇటుకురాయి విసిరి దీని మీద నుంచో, నేను వస్తున్నాను. ఎందుకంటే ఆసనం ఇవ్వాలండి, భగవంతుడు వచ్చిన వెంటనే మనకి ఆసనం ఇవ్వాలి, ఆచమనం అవన్నీ ఇవ్వాలి. అందుకని ఓ ఇటుకురాయి వేసి దాని మీద నుంచో నేను వచ్చి నీకు సేవలు చేస్తానని. ఆయన అలాగే నుంచున్నాడు. అప్పుడు వచ్చి ఆయన నీళ్ళది ఇచ్చి ఆ షోడశోపచార పూజలు చేశాట. అప్పుడు కృష్ణుడు చాలా సంతోషించి, ఏం కోరుకున్నావు పుండరీక అంటే, నువ్వు ఇలాగే వెలవమన్నాడు ఈ ఇటుక మీదే. అలాగే ఆయన పండరీపురంలో అలాగే వెలిశాడు, రెండు చేతులు తన నడుము మీద పెట్టుకుని చాలా అందంగా వెలిశాడు. మీరు ఎవరైనా పండరీపూర్ వెళ్ళారో లేదో నాకు తెలియదు, వెళ్తే ఒక విషయం చెప్తాను. పండరీపూర్ ఒక దేవాలయం, మీరు లోపలికి వెళ్ళి విగ్రహాన్ని తాకచ్చు, దాన్ని కౌగిలించుకోవచ్చు. మిగతా ఏ దేవాలయంలోనూ మిమ్మల్ని గర్భగుడిలోకి రానివ్వరు. గర్భగుడిలో వచ్చినా మిమ్మల్ని విగ్రహం ముట్టుకోనివ్వరు. కేవలం పండరీపురంలో మాత్రం మీరు విఠల్ని ముట్టుకోవచ్చు. విఠల్ రుక్కుమాయి అంటే రుక్మిణీదేవి. రుక్కుమాయి వెతుక్కొచ్చింట, ఏమైపోయావు నాన్న పాండురంగా, ఎక్కడున్నావు అంటే, అప్పుడు పుండరీకుడు అమ్మ కూడా వచ్చావు కనుక నువ్వు కూడా పక్కన వేలవమ్మన్నట్ట. అప్పుడు రుక్మిణి పాండురంగుడు రుక్మాబాయి ఇద్దరు వెలిసారు ఇక్కడ. అది అంత భక్తి అన్నమాట. భక్తుల కోసం ఏమైనా చేస్తాడు ఆయన. అలాగే
సంతు తుకారాం గారు కేవలం పాండురంగాన్ని పాండురంగ కీర్తనలే చేసేవాడు. రోజు ఆయన వైశ్య కుటుంబంలో జన్మించాడు, వ్యాపారి. కానీ ఎప్పుడు లాభం కోసం ఎప్పుడు వ్యాపారం చేయలేదు ఆయన. కానీ ఆయన భార్య ఆయన అస్తమానం అతన్ని తిట్టేది. అది కూడా అతను ఒక వరంగానే భావించాడు. పాండురంగని కోరుకున్నట్టు నాకు మంచి పత్ని, మంచి భార్యనిచ్చారు, ఎందుకంటే ఆవిడ నన్ను తిట్టడం మూలాన్ని నాలో వైరాగ్యం ఎక్కువయ్యి నీతో భక్తి కలిగిందని అని సంతోషించి ఆయన్ని స్వశరీరంగా విష్ణుదూతలు వచ్చి స్వశరీరంగా ఆయన వైకుంఠానికి తీసుకెళ్లారట. మీరు ఎప్పుడైనా పూనా వెళ్ళి, పూనాకి 16 కిలోమీటర్ల దూరంలో దేహు గ్రామం ఉంది. మీరు ఎప్పుడైనా దేహు గ్రామం వెళ్తే అక్కడ ఈయన సంతు తుకారాం గారిని స్వర్గం తీసుకెళ్లిపోయిన ఒక ప్రదేశం ఉంది. అక్కడ ఆయన దేవాలయం కట్టి అక్కడ పాండురంగ విఠలను కూడా ప్రతిష్ఠించారు. మీరు వెళ్ళి చూడొచ్చు. సో భక్తుడు అవడం మూలాన్ని అంత గొప్ప అవకాశాలు ఉన్నాయి. భగవంతుడికి సేవ చేసి అంత అవకాశాలు. సో మనం కృష్ణుడిని సరిగా ధ్యానించని వాళ్ళ గురించి కూడా చెప్పాం. ఇప్పుడు ఫైనల్ గా భక్తులకు ప్యూర్ భక్తి గురించి చెప్తాం. ప్యూర్ భక్తి గురించి ఇంకొంచెం తర్వాత మళ్ళీ చెప్పుకుందాం. యాక్చువల్ గా ఈ విషయాలు మీకు ఎందుకు చెప్పాల్సి వచ్చింది, ఇప్పుడు చెప్పిన విషయాలన్నీ, దానికి కొన్ని కారణాలు. ఒకటి, మనకి భగవంతుడు అంటే విశ్వాసం ఏర్పడాలి. ఫెయిత్ ఉండాలి మనకి. భగవంతుడు అంటే విశ్వాసం లేకపోతే మనం భగవంతుడిని పూజించడం చాలా కష్టం. ఇప్పుడు మనం ఉద్యోగం చేసినప్పుడు మనకి మన ఉద్యోగం ఇచ్చిన వాడు, బాబు నువ్వు ఉద్యోగం చేయి, పలానా సాఫ్ట్వేర్ ఇంజనీర్ అవు, నీకు నెలకి ఇలా పలానా పైసలు ఇస్తాను, 30,000 రూపాయలు 40,000 రూపాయలు, వాట్ ఎవర్ ఇట్ మే బి, నీకు ఇస్తాను, అండ్ పలానా నీకు ఫెసిలిటీస్ ఇస్తాను, నీకు ఫోన్కి కావాల్సిన డబ్బులు ఇస్తాను, ఇల్లుకొని మీకు ఇస్తానంటే మీరు ఆయన మీద కలిగిన నమ్మకంతో మీరు ఆ ఉద్యోగంలో చేరుతారు. అంతే కదండి. ఒకవేళ ఆ నమ్మకం లేకపోతే ఇంక ఉద్యోగం ఎలా చేరుతారు? ఆయన నెల చివరి తర్వాత మనకి పైసలు ఇస్తాడో ఇవ్వడో, ఇవ్వకపోతే ఏం చేయాలి, ఇలాంటి అపనమ్మకం ఉంటే మీరు ఆ ఉద్యోగంలో చేరలేరు. ఎందుకంటే అలా ఇప్పుడు కొన్ని చోట్ల జరుగుతున్నాయి. ఇప్పుడు ప్రస్తుత పరిస్థితుల్లో కరోనా మూలంగా చాలా చోట్ల చాలా మందికి ఉద్యోగాలు పోవడం, చాలా మందికి జీతాల్లో కట్ చేయడాలు, ఇలాంటివన్నీ పర్టికులర్ గా బయట ఉన్న వాళ్ళందరికీ ఇవన్నీ జరుగుతున్నాయి. ఇండియాలో జరుగుతున్నాయో లేదో పెద్ద నాకు తెలియదు, కానీ బయట ఉన్న చోట్ల జరుగుతున్నాయి ఇవి. అది ఎందుకంటే ఇది కేవలం ఫెయిత్ మీద ఆధారపడి ఉంది. మీకు భగవంతుడు అంటే విశ్వాసం లేకపోతే మీరు ఎన్ని పూజలు చేసినా ఇంక దానికి లాభం లేదు. మనం నిన్న చెప్పుకున్నాం, నిన్న కాదు మొన్న, మనకి వేదాలలో మూడు విషయాల గురించి చెప్పాడు. ఒకటి కర్మకాండ, ఇంకోటి జ్ఞానకాండ, ఇంకోటి ఉపాసనకాండ. కర్మకాండ అంటే మనం రోజు చేసే కర్మల గురించి చెప్పింది. లైక్ మీ సత్యనారాయణ వ్రతం చేసుకుంటున్నాం, గణేష్ పూజలు చేసుకుంటున్నాం, నవరాత్రులు చేసుకుంటున్నాం, పెళ్లిళ్ళు చేసుకుంటున్నాం, బాలసారలు చేసుకుంటున్నాం, తర్వాత చావు యొక్క వైదిక కర్మలు చేస్తున్నాం. ఇవన్నీ కర్మకాండంలో ఉద్దేశించి చెప్పాడు. ఎందుకంటే మనుష్య జన్మ ఎత్తినవాడు ప్రతివాడు ఈ కర్మకాండలు కనీసం చెప్పినప్పుడైనా చేయాలి, కనీసం ఏడాదికి ఒకసారి అయినా చేయమని భగవంతుడు చెప్పాడు. ఈ కర్మకాండలు చేసిన తర్వాత నెక్స్ట్ స్టెప్ ఏమిటి? జ్ఞానం సంపాదించుకోవాలి. జ్ఞానం ఎందుకు సంపాదించుకోవాలి? మనకి తెలియాలి భగవంతుడు ఎవరు, మనకి భగవంతుడికి సంబంధం ఏమిటి, మనం ఈ కర్మకాండలన్నీ ఎందుకు చేయాలి, ఇవన్నీ. ఎందుకంటే కేవలం మనం పూజలు మన సొంత కోరికల ప్రకారం చేసుకుంటూ ఉంటాం. మనం చూస్తూనే ఉంటాం, తిరుపతికి రకరకాల భక్తులు వస్తూ ఉంటారు. అండ్ చాలా మంది వచ్చిన వాళ్ళలో 95%, 96% వాళ్ళందరూ తన కోరికల కోసం తీర్చుకుందుకు వస్తూ ఉంటారు. మొక్కుకుని వస్తారు. చాలా తమాషాగా మొక్కుకుని వస్తూ ఉంటారు. భగవంతుడా మా అమ్మాయికి పెళ్లి జరిపించు, నీకు వచ్చి నీ ఇలా అర్పిస్తాను అని. ఇంకోటి, భగవంతుడా నాకు ఉద్యోగం రాని, నీ మొదటి జీతం నేను తీసుకొచ్చి నీ హుండీలో వేస్తాను. అలాగే భగవంతుడు ఇలా రకరకాల కోరికలు కోరుకుంటూ ఉంటారు. ఆ కోరికలు కోరుకోవడం తప్పు కాదు, కానీ ఇవి కొంచెం తమాషా అయిన కోరికలు. భగవంతుడికి మీ జుట్టు అక్కర్లేదు, మీ పైసలు అక్కర్లేదు. లక్ష్మీ సహస్ర శత సంభ్రమ సేవ్యమానం
వేల కొలది లక్ష్ములతో పూజింపబడే ఆయనకి మీ సొమ్ము ఎందుకండి? కానీ ఆయన తీసుకుంటాడు, ఎందుకంటే మీలో ఉన్న వైరాగ్యం ఎంతని అని. కొంచెం మనం ఏమవుతుందంటే ఈ ఈ ఈ ముడుపులు చెల్లించినప్పుడు మనం కొంచెం బిజీ టైప్ అయిపోతాం. ముడుపులు చెల్లించవచ్చు, ముడుపులు చెల్లించి మీ కోరిక తీరిన తర్వాత, ముడుపులు చెల్లించిన తర్వాత మీరు జ్ఞానంలోకి రావాలి. నేను నాకు నా భగవంతుడు నా కోరికను తీర్చాడు, ఇప్పుడు భగవంతుడికి నేను సేవ చేయొద్దు? కానీ అది మర్చిపోతామే. మళ్ళీ నెక్స్ట్ కోరిక వచ్చినప్పుడే మనకి భగవంతుడు జ్ఞాపకం వస్తాడు, అప్పుడు మళ్ళీ ముడుపు. ఇదే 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 ఇది ఎక్కడ న్యాయం? ఇట్స్ అబ్సల్యూట్లీ బిజినెస్ లైఫ్ డీలింగ్ అన్నమాట. భగవంతుడు నవ్వుకుంటూ ఉంటాడు మిమ్మల్ని చూసి, ఓహో మళ్ళీ వచ్చాడా, ఇప్పుడేంటి నాయనా నీ కోరిక, కానీ మళ్ళీ వచ్చావా, ఇప్పుడు నీ కోరిక ఏమిటి చెప్పు. ఎందుకంటే చాలా మందికి మనలోనే కాదు మిగతా అన్ని ధర్మాల్లోనూ భగవంతుడు అంటే సప్లయర్. నేను కోరుకుంటాను, ఆయన సప్లై చేయాలి, ఆయనే భగవంతుడు అనే ఒక ఉద్దేశం ఉంది. ఆ ఉద్దేశం సరైనది కాదు. ఎలా అంటే మనం హోటల్కి వెళ్ళి, ఏ బేరర్ ఇలా రా, వచ్చాను, ఏం కావాలండి, పెసరట్టు తీసుకురా, దాంట్లో అల్లం ముక్కలు అవి వేసి, ఉప్మా అది వేసి బాగా రోస్ట్ చేసి పెసరట్టు తీసుకురాండి. ఎస్ సార్ తీసుకొస్తాను. మనం భగవంతుడిని ఆ రూపంలో చూస్తున్నాం చాలా మంది. అప్పుడు మనకి భగవద్భక్తి ఎలా ఏర్పడుతుందండి? భగవద్భక్తి ఏర్పడాలంటే ముందు భగవంతుడి యొక్క గొప్పతనం తెలుసుకోండి. భగవంతుడు ఎంత గొప్పవాడు అది తెలుసుకోండి. ఓంకారంలో వేదాలలో ఓంకారం, నేను వేదాలు ఇచ్చాను నీకు, తర్వాత ఉపనిషత్తులు ఇచ్చాను 108, 18 పురాణాలు ఇచ్చాను. ఉపనిషత్తులు అర్థమేమో అని నీకు అర్థం కావడానికి భగవద్గీతను ఇచ్చాను, అది అర్థం చేసుకుని నా దగ్గరికి వస్తామని. అలాగే ఇంకా ఎన్నో ఆచార్యుల యొక్క నా అంశలో ఆచార్యులను సృష్టించి వాళ్ళని పంపించాను నీకు జ్ఞానం అవసరమని. అయినా కూడా మనం తీసుకోవట్లేదే. మనకి భగవద్గీత చదవడానికి టైం లేదు. మనకి చెప్పాను కదండి, చాణక్య పండితుడు చెప్పాడు, మన జీవితాన్ని 4 భాగాలు చేయాలి. మనకి 24 గంటలు మనకి ఉన్నది, అందరికీ ఉన్నది 24 గంటలే. ఆ 24 గంటల్లో 6 గంటలు నిద్రకి పోతుందండి. 6 గంటలు నీ కర్తవ్యానికి, నీ ఉదర పోషణార్థం 6 గంటలు వెచ్చించమన్నాడు. 6 గంటలు సోషల్ వర్క్కి వెచ్చించమన్నాడు. అలాగే 6 గంటలు భగవంతుడి గురించి వెచ్చించమన్నాడు. ఎక్కడ చేస్తున్నామండి? మనకి 10 నుంచి 12 గంటలు మనకి ఉద్యోగానికే పోతోంది, 8 గంటలు మనకి నిద్రైపోతుంది, అక్కడ 20 గంటలు పోయిందండి. 2 గంటలు మనకి భోజనాలకి దీనికి దానికి పోయిందండి. 1 గంట కనీసమైనా టీవీ చూడకపోతే మనకి కుదరదండి. ఇంకా మిగిలింది 1 గంట, అది కూడా మనం చేస్తున్నామండి. పాలిటిక్స్ మాట్లాడడానికి, ఫోన్లో మాట్లాడడానికి, ఇది మాట్లాడడానికి, అది మాట్లాడడానికి మనం వ్యర్థం చేస్తున్నాం. ఇంకా భగవంతుడి గురించి తెలియదు ఎప్పుడండి? ముసలితనం వచ్చిన తర్వాత అప్పుడు అయ్యో ముసలితనం వచ్చేసినాయి, ఇంకా నాకు చావు వస్తుందని భయపడి అప్పుడు కృష్ణ రామ అనుకున్నాం అని ఒక మాట అనుకుంటూ ఉంటాం. అప్పుడు కనీసం అందుకనే శాస్త్రాలు చెప్తాయి, వృద్ధాప్యం అనేది శిక్ష కాదు. వృద్ధాప్యం అనేది శిక్ష కాదు, వృద్ధాప్యం అనేది ఒక వరం. ఎందుకు వృద్ధాప్యం అనేది వరం? కనీసం అప్పుడైనా నువ్వు భగవంతుడి గురించి తెలుసుకోవడానికి ప్రయత్నించి భగవత్ సన్నిధికి వెళ్ళడానికి దారి కోసం వెతుకుతావేమో అని, నీ మనసులో వస్తుందేమో అని చెప్పడం కోసం వృద్ధాప్యాన్ని ఇచ్చాడు. అంతేగాని ఇప్పుడు ఎవరు వృద్ధుడు అవడానికి మాత్రం ఎవరైనా ఏ ముసలివాడా అంటే ఆయన కోపం వస్తుంది. నేను ముసలివాడిని ఏంటి అంటారు, 70 ఏళ్ళు వచ్చిన వాళ్ళేనన్ను. కానీ వాళ్ళకి తెలియదు వృద్ధాప్యం ఒక వరం భగవంతుడు ఇస్తున్నాడు. ఎందుకంటే ఆయన మనందరికీ ఒక దారి చూపెడుతున్నాడు, తన దగ్గరికి ఎలా రావాలో. తేషాం సతత యుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధి యోగంతం. ఎవరైతే నన్ను రోజు గురించి జపిస్తారో వాళ్ళకి నేను బుద్ధిని ఇస్తున్నాను. దదామి, నేను ఇస్తున్నాను బుద్ధిని. ఏషామా ఉపయంతితే, నన్ను తెలుసుకునే బుద్ధిని ఇస్తున్నాను. ఈ 7వ అధ్యాయంలో కూడా అదే చెప్తున్నాడు ఆయన. తెలుసుకోను ఆయన, నత్తపరతరం జ్ఞాతి ఏంటి, నాకంట ఉత్తమమైన సత్యం లేదు, తెలుసుకో నాన్న అని చెప్తున్నాడు ఆయన. అలాగే నా భక్తుడో మన్మనాభవ మద్భక్తో మధ్యాజీవం నమ్మ. అందుకే 6 అధ్యాయాలు కేవలం భక్తి గురించే చెప్పాడు ఆయన. అవుడు భగవద్గీత కూడా అర్జునుడికి 4వ అధ్యాయంలో చెప్పినప్పుడు చెప్పాడు, నేను ఇది వరకు ఇది సూర్యుడికి చెప్పాను,
సూర్యుడు తన పుత్రుడైన మనువుకు చెప్పాడు, మనువు తన పుత్రుడైన ఇక్ష్వాకునికి చెప్పాడు. అలా పరంపరంగా వస్తున్న ఈ జ్ఞానం మధ్యలో కాలం మూలాన్ని అది భ్రష్టమైంది. నా భక్తుడవు, నా మిత్రుడవు అయిన, నాతో నన్ను శరణ పొందినవాడు అయిన నీకు ప్రత్యక్షంగా ఈ జ్ఞానం ఉపదేశిస్తున్నాను అని చెప్పి అర్జునుడి ద్వారా మనకి జ్ఞానం ఉపదేశించాడండి భగవద్గీత. మనం ఆ భగవద్గీతను కనీసం మనం నేర్చుకోకుండా ఉంటే ఎలాగండి? మన పిల్లలకి మనం భగవద్గీత నేర్పించాలండి. భగవంతుడు మన యొక్క సనాతన ధర్మం అభివృద్ధి చెందడానికి మనం చెప్పాలండి. ప్రతి స్కూల్లోనూ భగవద్గీత పెట్టాలండి. కానీ మనం పెట్టడం లేదు. అలాగే కనీసం మన ఇంట్లో ఎంతమంది ఇళ్లలో భగవద్గీత ఉందండి? ఎంతమంది ఇంట్లో ఉన్న వాళ్ళు భగవద్గీత కనీసం ఒక్క శ్లోకమైనా చదువుతున్నారండి? చదవకపోతే ఇంకా మనం అంత జ్ఞాన విజ్ఞానాన్ని మనం దూరం చేసుకుంటున్నాం కదండి. అదే చెప్తున్నాడు 7వ అధ్యాయంలో, నా భక్తుడుగా విను, నేను నీకు అన్నిటికంటే ఉత్తమమైన విద్య చెప్తున్నాను నీకు, తచ్చును అని చెప్పాడు ఈ అధ్యాయంలో. మయ్యాసక్త మనాపార్థ యోగం యుంజన్ మదాశ్రయ అసంశయ సమగ్రం మాం యదాజ్ఞాససి తచ్ఛృణు. ఓ అర్జున, మనస్సు నాయందే లగ్నం చేసి నా సంపూర్ణ భావనలో యోగం అభ్యసించుట ద్వారా నీవు నన్నెట్లు పూర్తిగా నిస్సందేహముగా తెలుసుకొనగలవో దాని గురించి చెప్తున్నాను, శ్రద్ధగా విను. మనం భక్తిలోకి రావడానికి ఇంతకు ముందే చెప్పాను, కొన్ని స్టెప్లు ఉన్నాయి. మొదటి కావాల్సింది శ్రద్ధ. శ్రద్ధ ఎలా వస్తుందండి? శ్రద్ధ మనం భగవంతుడి గురించి వినడంలో వస్తుంది. మనం మొట్టమొదట మనకి వచ్చి శక్తి శ్రవణ శక్తి. చిన్నప్పుడు మనం పుట్టినప్పుడు మొట్టమొదట మనకి శ్రవణ శక్తి వస్తుంది. అందుకనే డాక్టర్ ఇటు అటు చిటికలేసి చూస్తాడు, వినగలుగుతున్నాడా శిశువు, వినగలుగుతున్నాడా లేదా అని. ఎందుకంటే గర్భంలోంచి తీసిన తర్వాత ఆయన వెనక తట్టినప్పుడు ఏడుస్తాడు. ఏడ్చినప్పుడు అతనిలో జీవం ప్రారంభం అవుతుంది. ఆ ఏడుపు ప్రారంభమైన వెంటనే తన ఏడుపు తను వినాలి. ఆ విన్నాడో లేదో టెస్ట్ చేయడానికి మనం చిటికీలు వేస్తాం. అందుకని మొట్టమొదట మనకు వచ్చిన శక్తి శ్రవణ శక్తి. ఆ శ్రవణ శక్తితో మనం ఏం వినాలి? శ్రవణ శక్తితో ఏం వినాలండి? భగవంతుడి గురించి వినాలండి. మనం అనవసరమైనవన్నీ వింటూ ఉంటాం, కానీ భగవంతుడిని వినడానికి కనీసం కొంత టైం అయినా మనం వెచ్చించమండి. భగవంతుడి గురించి విని కొద్దీ ఏమవుతుందంటే, ఆ విని కొద్దీ మీకు భగవంతుడి గురించి తెలుసుకోవాలనే ఉత్సాహం ఏర్పడింది. చతుర్విధాం భజంతే మాం జనాని సుకృతి అర్జున. నేను ముందు దుష్కృతుల గురించి చెప్పుకున్నాం. రావణాసురుడు, కుంభకర్ణుడు, ఆ తర్వాత నాస్తికులు, ఆ తర్వాత భగవంతుడికి రూపం లేనని వాళ్ళు, ఆ తర్వాత కేవలం ముక్తి కోసం భగవంతుడి చేతి కేవలం కోరికలతో భగవంతుడు చేరి వాళ్ళు, వీళ్ళందరి గురించి చెప్పుకున్నాం. కానీ ఇప్పుడు సుకృతోర్జున, అన్నిటికంటే సుకృతం చెందిన వాళ్ళ గురించి కూడా మనం కొంచెం చెప్పుకోవాలి. దాంట్లో నలుగురు ఉన్నారట. వాళ్ళు నలుగురు ఎవరు? చతుర్విధాం భజంతే మాం, నలుగురు నన్ను భజిస్తారు. ఎవరు? వాళ్ళందరూ సుకృతోర్జున, వాళ్ళందరూ సుకృతం చెందిన వాళ్ళు, మంచివాళ్ళు. ఎంచేత వాళ్ళు నా దగ్గరికి వస్తున్నారు కనుక. ఆర్థో, దుఃఖం కలిగిన వాళ్ళు. అర్ధార్థి, ఐశ్వర్యాన్ని కోరిన వాళ్ళు. జిజ్ఞాసి, నా గురించి తెలుసుకోగలిగిన వాడు. అండ్ జ్ఞాని. కోరికలు మనం భగవంతుని జనరల్గా ఇవే కోరికలు కోరుకోవడానికి వెళ్తూ ఉంటాం. ముందు మనం ఐశ్వర్యాన్ని కోరుకుంటాం. నాకు ఇది అది విండి, అది ఆయుర ఆరోగ్యం ఐశ్వర్యాలు ఇవే కోరుకుంటూ ఉంటాం ఎక్కువ మంది. ఆ తర్వాత ఆ కోరుకున్న తర్వాత ఎప్పుడైనా దుఃఖం వస్తే ఆయన దగ్గరికి వెళ్తాం. అయ్యో నాకు ఈ కష్టం వచ్చింది, ఆ కష్టం వచ్చింది, భగవంతుడా నన్ను కష్టాల నుంచి కడచేర్చు అన్ని కోరుకుందుకు వెళ్తూ ఉంటాం. ఈ రెండు చాలా కామన్. కానీ జనాలు ఏమవుతుందంటే, ఈ రెండు కోరిన తర్వాత ఈ రెండు వాళ్ళ కోరికలు అయిపోయిన తర్వాత భగవంతుడిని మర్చిపోతారు. అందుకని కృష్ణుడు ఏమన్నాడంటే, ఇచ్చుకత కలిగిన వాడు జిజ్ఞాసి వీళ్ళకంటే బెటరు. ఎందుకంటే నా గురించి తెలుసుకోగోరుతున్నాడు. వీళ్ళ ముగ్గురు కంటే జ్ఞాని గొప్పవాడు. జ్ఞాని ఎలాంటి వాడు అంటే, ఎప్పుడైతే నా గురించి తెలుసుకుంటాడో మెల్లిమెల్లిగా నా భక్తియుక్త సేవలో నిమగ్నం అవుతూ ఉంటాడు. భక్తియుక్త సేవలో నిమగ్నం అవుతూ ఉంటే నా భక్తియుక్త సేవలో నిమగ్నమై
నా భక్తుల్ని సేవిస్తూ ఉంటాడో అప్పుడు మెల్లిగా నా గురించి తెలుసుకుంటూ ఉంటాడు. అందుకని జ్ఞానం అంటే నాకు చాలా ఇష్టం అంటాడు ఇదే దాంట్లో. ఇప్పుడు మనం ఇప్పుడు మీరు అడగచ్చు, భగవంతుడికి సేవ చేయమన్నారు బాగానే, భక్తులకి సేవ ఎందుకు చేయడం అండి అని చాలా మంది మనలో ప్రశ్నిస్తూ ఉంటారు. భగవంతుడికి భక్తుడు అంటే ఎంత ఇష్టమో ఆయన భగవద్గీతలో చాలా చోట్ల చెప్పాడు. సారీ భగవంతుడు భక్తులంటే ఎంత ఇష్టమో చాలా చోట్ల చెప్పాడు. నేను చెప్పాను కదండి, 7వ అధ్యాయం నుంచి 12వ అధ్యాయం వరకు కేవలం భక్తి గురించే చెప్పాడు. 9వ అధ్యాయంలో అంటాడు ఆయన, సమోహం సర్వభూతేషు నమే ద్వేషస్తి న ప్రియ. అంటే అందరూ నాకు సమానమే, ఎవరిని నేను ద్వేషించను, ఎవరు నాకు మిత్రులు కారు అని చెప్పి ఆ తర్వాత లైన్లో ఏమంటాడండి, ఏ భజంతి మాం భక్త్యా మైతేతేహి చాప్యహం. ఎవరైతే నన్ను శ్రద్ధగా భక్తి చేస్తారో వాళ్ళు నా మనసులో ఉంటారు, నేను వాళ్ళ మనసులో ఉంటాను. భక్తుల గురించి ఎంత చక్కగా చెప్పాడండి. అలాగే ఇంకో శ్లోకంలో చెప్తాడు, కౌంతేయ ప్రతిజానీహి. ఓ కౌంతేయ, నువ్వు ప్రకటించు ఏమని, నమే భక్త ప్రణశ్యతి. నా భక్తుడు ఎప్పుడూ నాశనం పొందడు, ప్రకటించు అని చెప్తున్నాడు. మీకు చెప్పాను కదా, ప్రహ్లాదుడి మీద హిరణ్యకశిపుడు నానా రకమైన శిక్షలు విధించాడు. గదతో మోదించాడు, నీళ్లలో త్రోయించాడు, అగ్నిలో నెట్టించాడు, పాముల చేత కరిపించాడు, ఏనుగుల చేత తొక్కించాడు. అయినా ఆయనకి ఏం అవ్వలేదండి. విషం తాగించాడు, అయినా ఏం అవ్వలేదండి. ఆయన ఎవరు నిన్ను కాపాడుతున్నా, నువ్వు అసలు నా కొడుకువేనా అనే అనుమానం వచ్చింది. అప్పుడు ఎక్కడున్నాడు నీ భగవంతుడు చూపెట్టు అంటే, ఎక్కడ పడితే ఇందుగలడు అందులేడని సందేహం వలదన్నాడు. ఎక్కడ పడితే అక్కడే ఉన్నాడు. అంటే ఈ స్తంభంలో ఉన్నాడా అంటే ఎందుకు లేడు, ఉన్నాడు. ఎప్పుడైతే గతతో స్తంభాన్ని కొట్టాడో నరసింహస్వామి ప్రత్యక్షమయ్యాడు. ఎందుకు నరసింహస్వామి ప్రత్యక్షమై అవ్వగలిగిందని అలవేయగలడు? ఎందుకంటే హిరణ్యకశిపుడు బ్రహ్మగారిని కోరికలు కోరుకున్నాడు. మరి జంతువుతో కానీ మనుషుతో కానీ అగ్నిలో కానీ వానలో కానీ నీళ్ళలో కానీ బయట కానీ ఆఖరి కానీ పైన కానీ కింద కానీ ఆయుధాల మీద కానీ దేవతల మీద కానీ రాక్షసుల మీదతో కానీ నాకు చావు లేకుండా కోరుకున్నాడు. మరి దానికి కరెక్ట్గా రావాలి కదండి, అందుకే నరసింహస్వామిగా వచ్చాడు. అలాగే ఈ భక్తుల యొక్క కష్టాలు తీర్చడానికి పరిగెట్టు గజేంద్ర మోక్షం గురించి మీరు వినే ఉంటారు. చాలా బ్రహ్మాండంగా బమ్మెరపోతన్ గారు ఆ గజేంద్ర మోక్షాన్ని వర్ణించాడు. ఆయన చాలా కాలం ఆ మొసలి నుంచి బయటపడడానికి తన శక్తుల ద్వారా ప్రయత్నించాట. మీరు అడగచ్చు ఎందుకు ముందే రాలేదని. ఆయన చివరి వరకు ఆయన పిలవలేదు. చివరికి అడిగాడు, లావొక్కంతే లేదు ధైర్యం విలోలంబయ్య అవే వరద అని 2 చేతులు పైకెత్తాడు. అప్పుడు ఆయన వచ్చాడు. అప్పుడు ఎలా వచ్చాట, పరిగెట్టుకుని వచ్చాట. సిరికిని చెప్పాడు, శంఖచక్రముందు లక్ష్మీదేవికి చెప్పలేట, శంఖచక్రాలు ధరించలేట, గరుత్మంతుడికి చెప్పలేట రమ్మని, పరిగెట్టు వచ్చేసేట. అప్పుడు ఆయన వెనక గరుత్మంతుడు, ఆయన వెనక లక్ష్మీదేవి, ఆయన వెనక వైకుంఠవాసులు అందరూ పరిగెట్టుకొచ్చారు. అందరూ పరిగెట్టుకొచ్చితే అప్పుడు ఆయన వచ్చి గజేంద్రుడిని వెంటనే చక్రం ప్రయోగించి ఆయన కాపాడేట. అంటే ఆయన భక్తవత్సలుడు. ఎంత ఫాస్ట్ గా వస్తున్నాడు, భక్తుల్ని చేరడానికి ఎంత ఫాస్ట్ గా వస్తున్నాడు చూడండి ఆయన. అది అలాగే ద్రౌపదీదేవిని కాపాడినప్పుడు కూడా ద్రౌపదీదేవి కృష్ణుని అరణ్యవాసంలో కలిసినప్పుడు అడిగింట, ఓ కృష్ణ అన్నయ్య, నేను ఎంత కృష్ణ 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 అని నేను ఏడుస్తున్నాను, ఎంతకీ నువ్వు రాలేదే, చివరికి నా చీరను తొలగించి ఆఖరి నిమిషాల్లో వచ్చావు, నువ్వు అంతవరకు ఎందుకు రాలేదు కృష్ణ అంటే, అప్పుడు కృష్ణుడు చెప్పాట, చూడమ్మా ద్రౌపది, నువ్వు కృష్ణ కృష్ణ అంటూనే నువ్వు పెనగలాడుతూ నువ్వు కాపాడడానికి ట్రై చేస్తున్నావు. నువ్వు కాపాడడానికి ట్రై చేస్తున్నప్పుడు నేను నీ ప్రయత్నంలో విఘ్నం కలిగించడానికి నేను రాను. ఎప్పుడైతే అన్ని వదిలేసి నా శరణ్లోకి వచ్చావో అప్పుడు నేను వెంటనే వచ్చాను, ఒక్క నిమిషం కూడా నేను ఇది చేయలేదు అని. అంటే భక్తుల్ని కృష్ణుడు ఎలా తన దగ్గరికి చేర్చుకుంటున్నాడు. ఎందుకంటే ఇవన్నీ ఎందుకండి,
ఇదంతా ఎందుకంటే పరిత్రాణాయ సాధూనాం అన్నాడు మొదట. పరిత్రాణాయ సాధూనాం, భక్తుల్ని పరిరక్షించడానికి ముందొస్తున్నానన్నాడు. అది వినాశాయత దుష్కృతామని ముందెందుకు చెప్పలేదు? అది ఎక్కడైనా చేయగలడు, ఎక్కడైనా ఉండి అతను దుష్టుల్ని చంపడం ఎంతసేపు అండి? వరాహ అవతారంలో వచ్చినప్పుడు హిరణ్యాక్షుడితోటి 100 సంవత్సరాలు యుద్ధం చేశాడండి. నాతో యుద్ధం కోరుకున్నాడు ఆయన హిరణ్యాక్షుడు. 100 సంవత్సరాలు యుద్ధం చేసి దేవతలందరూ చూస్తుంటే ఆ వరాహస్వామి ఓడిపోయి పరిస్థితి ఏర్పడింది అని అనిపించింది దేవతలకి. అప్పుడు నారదముని మిగతా దేవతలందరూ ప్రార్థించారట, ఓ భగవంతుడా, హిరణ్యాక్షుడు తనది పై చేయిగా ఉన్నట్టున్నాడు, నీ మీద విజృంభిస్తున్నాడు, ఏమిటి ఇలా చేస్తున్నావు, మమ్మల్ని కాపాడంటే వెంటనే ఒకటి చెంప మీద ఇలా మెల్లిగా తట్టేసరికి ఆయన చనిపోయాడు. అంటే ఇంతకాలం చేసింది ఏమిటి? తన అది ఆచార్యులు చెప్తారు. ఇంతకాలం ఏం చేసిందంటే అది ఆదిశేషం మీద పవళించి కొంచెం కీళ్ళు కొంచెం బద్ధకం వచ్చింట. ఆయన ఎవరితోనైనా యుద్ధం చేయాలనుకున్నాడు. ఆయన యుద్ధం చేయాలని ఎవరినైనా అడిగితే ఎవరు యుద్ధం, అందరూ భక్తులు లేనప్పుడు ఎవరు చెప్తారండి యుద్ధం చేయడానికి? అందుకని హిరణ్యాక్షుడు హిరణ్యకశిపుని సృష్టించాడు. అది కూడా ఒక ఆచార్యులు చెప్పే ఒక కథ అన్నమాట. అది అప్పుడు హిరణ్యాక్షుడితో తన యుద్ధ తీట తీర్చుకుందికి 100 సంవత్సరాలు యుద్ధం చేశాడు. మళ్ళీ దేవతలకు ఎప్పుడైతే అవిశ్వాసం కలుగుతుందో, భక్తులకి అవిశ్వాసం కలుగుతుందో, వెంటనే చెంప మీద ఒకటి చిన్నగా ఇలా తట్టేసరికి హిరణ్యాకుడు కింద పడి రక్తం కక్కుని చనిపోయినాడు. అది విశ్వాసం. అందుకని పరిత్రాణాయ, భక్తులంటే అంత ఇష్టం అండి ఆయనకి. అందుకనే కులశేఖర ఆళ్వారు, మీకు సౌత్ లో రామానుజాచార్యులు వీళ్ళ గురించి తెలిసే ఉంటుంది. ఆ ఆచార్యులు, రామానుజాచార్యులు ముందు వచ్చిన వాళ్ళు ఆళ్వార్లు అంటే పరిపాలించడానికి వచ్చిన వాళ్ళని ఆళ్వార్లు అంటారు. ఆళ్ళవందార్ అనే అలవహరంలో అంటే మన్ని పరిపాలించడానికి వచ్చిన వాళ్ళు ఆళ్వార్లని. ఆళ్వారులో కులశేఖర ఆళ్వారు మహారాజు. ఆయన రంగనాథ స్వామి మహాభక్తుడు, కృష్ణుడికి మహాభక్తుడు. ముకుందమాలా స్తోత్రం అనే ఒక గ్రంథాన్ని రాశాడు కేవలం కృష్ణుడి గురించి. జయతు కృష్ణో దేవకీ నందనోయం దాని అని ఎలా అని రాసి దాంట్లో ఒక శ్లోకం రాస్తాడు. మజ్జన్మ ఫలమిదం మధుకైటబారే మత్ప్రార్థనీయ మదనుగుణ ఏషయేవ తద్భృత్య పరిచాలిక భృత్య ఇతిమాం స్మర లోకనాథ. ఓ కృష్ణ, నేను నీ భక్తులకి అని 7 సార్లు చెప్పి ఆ భక్తుల యొక్క సేవ చేసి అనుగ్రహం లభించు అన్న. అగ్ని పురాణంలో విష్ణువు చెప్తాడు, ఎవరైతే కృష్ణుడు నేను కృష్ణు భక్తుడిని అని చెప్పుకుంటాడో ఆయన నిజంగా నా భక్తుడు కాదు. నా భక్తులకి పరిచర్య చేసేవాడే నా భక్తుడు. ఎందుకంటే నేను ఆయన హృదయంలో ఉంటాను, ఆయన నా హృదయంలో ఉంటాను. అందుకని మనం భక్తుల యొక్క సేవ, గృహస్థు యొక్క, అందుకని ఇదివరకు గృహస్థాశ్రమంలో ఉన్న వాళ్ళందరూ భక్తులు, సన్యాసిగా వచ్చిన వాళ్ళందరి యొక్క సేవ చేస్తూ ఉండేవారు. ఎందుకంటే అతిథి దేవో భవః. అతిథి అంటే తిథి చూడకుండా వచ్చేవాడిని అతిథి అన్నారు. ఆ అతిథి ఆకలితో వచ్చిన ప్రతి దానిలోనూ ఆయన నారాయణుని చూడమన్నారు. అందుకనే ఆ సేవ మనకి నారాయణ సేవతో సమానం. భక్తుల్ని సేవ చేస్తే నారాయణ సేవతో సమానం. అందుకనే ప్యూరి డివోటీస్, శుద్ధమైన భక్తులు ఎవరంటే వేరే భక్తులకి సేవ చేసేవారు. ఆ భక్తుల ద్వారా భగవంతుడికి కూడా సేవ చేసే వాళ్ళని శుద్ధమైన భక్తులని చెప్పబడింది. ప్రభు జస్ట్ పంకజ్ ప్రభు జస్ట్ పుట్ ఆన్ ద స్లైడ్స్ నౌ. జస్ట్ వి విల్ కంక్లూడ్ దట్ వన్. స్టార్ట్ పుట్టింగ్ ఆన్ ద స్లైడ్స్ 1 by 1. మనం ఇప్పుడు చెప్పినదాన్ని కొన్ని స్లైడ్స్ పంపించారు. ఆ స్లైడ్ లో మీరు చూస్తే నేను చెప్పిందంతా మళ్ళీ ఒకసారి మనం we can sum up. పరమ పూజ్య శ్రీ భక్తి వేదాంత స్వామి శ్రీల ప్రభుపాదికి ఈయన దేవుడండి. అంతర్జీయ కృష్ణ చైతన్య సంఘం మన సంస్థాపకాచార్యులు. ఆయన 1966లో న్యూయార్క్ లో శ్రీకృష్ణ భావామృతం, ఇస్కాన్, ఇంటర్నేషనల్ సొసైటీ ఆఫ్ కృష్ణ కాన్షియస్నెస్ అని ఆయన ప్రారంభించారు. ఆయన ద్వారా ఆయన 12 ఏళ్ళు ప్రపంచ భ్రమణం చేసి 108 కృష్ణ మందిరాల్ని నెలకొల్పి
10,000 పైగా భక్తులకి దీక్షనిచ్చి కృష్ణ హరే కృష్ణ మహాంతరం ప్రపంచం నలుమూలలా భజించేటట్టు కృషి చేశారు. ఆయన శ్రీల ప్రభుపాదికి జై. నెక్స్ట్ ప్రభు. నెక్స్ట్ మనం ఇప్పుడు సప్తమో అధ్యాయం చెప్పుకున్నాం. ఇది చాప్టర్ 6 యొక్క సంక్షిప్తం. అష్టాంగ యోగంలో ఎలా ఉండాలి, స్టేజ్ ఏమిటి, అష్టాంగ యోగం యొక్క వివిధ అంగాలు, యమ నియమ అవన్నీను, అలాగే మన మనస్సును ఎలా అదుపులో పెట్టుకోవాలి. అదే అర్జునుడు చెప్పాడు, నేను మనిషి అదుపులో పెట్టుకోలేను కృష్ణ అంటే అభ్యాసంతో పెట్టుకోవచ్చు అన్నాడు. అలాగే ఒకవేళ మనం కొంత భక్తి చేసి వదిలేస్తే వాళ్ళు ఎక్కడికి పోతారంటే వాళ్ళు ఐశ్వర్యవంతులైన ఆ తర్వాత మహానుభావులైన కుటుంబంలో జన్మిస్తాడని చెప్పుకున్నాం. తర్వాత అన్నిటికంటే చెప్పి చివరి అన్నాడు యోగినామపి సర్వేసాం చెప్పాడు. అంటే భక్తి యోగం అన్నిటికంటే ఉత్తమము, ఈజీ అని చెప్పాడు. నెక్స్ట్ ప్రభు. నెక్స్ట్ ఇది మన జ్ఞాన విజ్ఞాన యోగం. జ్ఞాన విజ్ఞాన యోగం అంటే భగవద్విజ్ఞానం, భగవంతుడి గురించి తెలుసుకునే యోగం. నెక్స్ట్ మయ్యాసక్త మనోపార్థ యోగం యుంజన్ మదాశ్రయ అసంశయం సమగ్రమ్మాం యథాధ్యాస్యసి తక్షృణు. ఓ అర్జున, నీకు ఇప్పుడు అన్నిటికంటే ఉత్తమమైనది గురించి చెప్తున్నాను, సందేహపడకుండా ఇది విను, తక్షృణు, శ్రద్ధగా విను అన్నాడు. నెక్స్ట్ నెక్స్ట్ జ్ఞానతేహం సవిజ్ఞామ అదం వక్ష్యామ్యశేషత యజ్ఞాత్వానేహ భూవైన్య జ్ఞాతం అవ్యం భవిష్యస. అది చెప్పాడు. ఇది నేను ఇప్పుడు భౌతిక ఆధ్యాత్మిక శక్తులతో కూడిన జ్ఞాన విజ్ఞానం నీకు పూర్తిగా విశదీకరించను. దీన్ని తెలుసుకున్నచో నీవు తెలుసుకోవాల్సింది. నెక్స్ట్ అన్నిటికంటే ముఖ్యమైనది మూడో శ్లోకం. మూడో శ్లోకం చెప్పండి. నెక్స్ట్ ప్లీజ్. మనుష్యానాం సహస్రేషు కశ్చిత్ యదతి సిద్ధయే యతతామపి సిద్ధానాం కశ్చిన్మాం వేత్తి తత్వతం. చాలా మంది మనుష్యుల్లో, ఎక్కువ వేల మంది మనుషుల్లో ఎవరో ఒకరు సంపూర్ణ సిద్ధికి ప్రయత్నించారు. అట్టి ప్రయత్నించిన పొందిన వారిలో ఎవరో ఒకడు నన్ను యథార్థముగా తెలుసు. ఇక్కడ మనకి ఈ డిఫరెంట్ టైప్స్ ఆఫ్ స్పోర్ట్స్ గురించి చూపెట్టాడండి. చాలా మంది స్పోర్ట్స్ వాడుతున్నారు. దానిలో ఎవరో ఒకరు సచిన్ తెందూల్కర్ అవుతారు. అందరూ సచిన్ తెందూల్కర్లు అవ్వలేరు కదా. అలాగా ఎవరో ఒకరు సాధిస్తారు. అలాగే చాలా మంది ఎలక్షన్లోనే ఒకరు నరేంద్ర మోడీ అవుతారు. సో అలా అవుతారు. కానీ అలాగే సిద్ధి కోసం చాలా మంది ప్రయత్నిస్తుంటారు. అలా ప్రయత్నించిన సిద్ధులు అందరిలోనూ ఎవరికో ఒక్కరికి మాత్రం నేనంటే తెలుస్తుంది. ఎందుకంటే అష్టాంగ యోగం చేసినప్పుడు కొన్ని సిద్ధులు లభిస్తాయి. నేను చెప్పారు ప్రభు. లఘిమ అనిమ అంటే మన చిన్నగా అయిపోవడం, పెద్దగా అవడం, ఇక్కడి నుంచి వేరే చోటుకి వెళ్ళడం, ఇవన్నీ సిద్ధులు లభిస్తాయండి. చాలా మంది ఆ సిద్ధులు రాగానే భగవంతుడి గురించి మర్చిపోతుంది. అందుకని అధిక సిద్ధులు లభించినా కూడా అది పట్టించుకోకుండా కేవలం నన్ను తెలుసుకునే వాళ్ళు చాలా తక్కువ మంది అని ఈ యొక్క శ్లోకం యొక్క ఉద్దేశం. నెక్స్ట్ అండి. నెక్స్ట్ ఆయన తన శక్తుల గురించి చెప్తున్నాడు. భూమిరాపో అనలో వాయు కమ్మనో బుద్ధిరేవచ అహంకారమితీయమ్మే భిన్నా ప్రకృతి అష్టదా. భూమి, జలము, అగ్ని, వాయువు, ఆకాశము, మనస్సు, బుద్ధి, అహంకారం, ఈ ఎనిమిది కలిసి భిన్నమైన నా భౌతిక శక్తి అపరాప్రకృతి. పరాప్రకృతి అంటే ఆయన ఇంటర్నల్ పొటెన్సీ, అపరాప్రకృతి అంటే ఈ భౌతిక శక్తి. ఇవన్నీ ఆయన కృష్ణుడి యొక్క రూపాలు. నెక్స్ట్ ప్రభు. నెక్స్ట్ అపరేయమితస్త్వన్యాం ప్రకృతిం విద్ధిమే పరాం జీవభూతం మహాబాహో యయేదం ధార్యతే జగత్. ఓ మహాబాహుని అర్జున, ఇవి కాక నాకు న్యూనమైన భౌతిక ప్రకృతి వనరులు ఉపయోగించుకుని జీవులందరితో కూడిన ఉన్నతమైన శక్తి మరి ఒకటి కలదు. నెక్స్ట్ ఏతద్యోనీని భూతాని సర్వాణి తుపధారయ హం కృత్నస్య జగతః ప్రభః ప్రళయస్తదా. సృజింపబడిన సర్వభూతములు ఈ రెండు ప్రకృతులే కారణములు ఉన్నవి. ఈ ప్రపంచమున భౌతికము ఆధ్యాత్మికమైన సర్వమునకు మూలము ప్రళయము రెండు నేనేనని నిశ్చయముగా ఎరుగు. మత్త పరతరం నాణ్య కించిదస్తి ధనంజయ మై సర్వమిదం ప్రోతం సూత్రేమణి గణాయువా. ఓ ధనంజయ, నాకంటే ఉత్తమమైనది సత్యం ఇంకొకటి లేదు. ముత్యములు దారముతో గుర్చబడి దానిపై ఆధారపడి ఉండినట్లు సర్వమును నా మీదనే ఆధారపడి ఉన్నవి.
నెక్స్ట్ ప్రభు రసోప్సమప్సు కౌంతేయ. నెక్స్ట్ ప్రభాస్మి శశి సూర్యయో ప్రణవ సర్వవేదేషు శబ్దకే పౌరుషం నృషు. నీళ్లలో ఉన్న రుచిని నేనే, ఆరు చంద్రుడు సూర్యుల్లో ఉన్న తేజస్సును నేనే. ఓంకారం, సర్వవేదాల్లో ఓంకారం నేనే, అందుకే ఓంతో స్టార్ట్ అవుతుంది అన్ని అండి. శబ్దం, ఆకాశంలో గల శబ్దం నేనే, ఆరు పురుషులలో గల పౌరుషం కూడా నేనే. నెక్స్ట్ నెక్స్ట్ ఇది సంక్షిప్తంగా ఆయన యొక్క శక్తులు ఇచ్చారు. ఏది ఎవరు అంటే జలంలో రుచి, సూర్యచంద్రుల్లో వెలుగు కాంతి, వైదిక మంత్రాల్లో ఓంకారం, ఆకాశం శబ్దం, మానవుల్లో సామర్థ్యం, భూమిలో సువాసన, అగ్నిలో వేడిమి, జీవులందరిలో ఉన్న జీవనం, తపస్సులలో తపస్సు, సమస్త అస్థిక్యములలో ఆది బీజం, బుద్ధిశాలలో బుద్ధిము, శక్తిమంతుల్లో పరాక్రమం. తర్వాత ధర్మసూత్రములకు విరుద్ధముగా లేని కామంలో మైథునం నేనే అని చెప్తున్నాడు ఆయన. ఆయన యొక్క ఆయన శక్తులు చెప్తున్నాడు. నెక్స్ట్ 12వ అధ్యాయంలో ఏ చైన సాత్విక అభావ రాజసాస్ తమసాశ్చయే మత్త ఏవైతే తాన్ విద్ధి నత్వాహం తేషుతే మయి. సత్వగుణములతో కూడినట్టు గాని, రజోగుణముతో కూడినట్టు గాని, తమో గుణంతో కూడినట్టు గాని భావనలు నా ఆసక్తి చేతనే వ్యక్తిగతములై ఉన్నవి. ఎందుకంటే మనం మూడు గుణాలతో మనం ఆడించబడుతున్నాం. ఇక్కడ పైన చూపెట్టి చూడండి, ఆ మూడు గుణాలు సత్వ, రజ, తమో గుణం. సత్వగుణం అంటే మంచి గుడ్నెస్, రజోగుణం అంటే ప్యాషన్, తమో గుణం అంటే ఇగ్నరెన్స్. ఈ మూడు దాంతో మనం ఈ త్రిపురార్గుణమయేర్ భావైర్ సర్వమిదం జగత్ మోహితం నాభిజానాతి మామేభ్య పరమవ్యయం. ఈ మూడు గుణాల చేత మోహింపబడిన వాళ్ళు ఈ గుణములకు నేను అతీతుడని, ఆత్మీయుడని వాళ్ళు ఎరుగరు. నెక్స్ట్ ప్రభు, అందుకని ఇక్కడ ఏం చెప్తున్నాడు, అది ఈ మూడు గుణాలకి పైకి లే. దైవీ శేషా గుణమయ్యి మమ మాయా దురత్యయ. ఈ మూడు గుణాల యొక్క మాయలో చిక్కుకుని మనం పైకి లేవడం కష్టం. అంచేత మామేవయే ప్రపద్యంతే మాయామోతం తరెత్తదే. ఎవరైతే నాకు శరణ పొందుతారో మామేవయే ప్రపద్యంతే. ఈ ప్రపద్యంతే చాలా ఇంపార్టెంట్. ఎవరు నన్ను శరణ పొందుతారో వాళ్ళకి ఈ మాయ దాటడం చాలా ఇది. ఇక్కడ చూపెట్టారు చూడండి, గరుత్మంతుడితో వచ్చి ఆయన కాపాడుతున్నాడు. నేను చెప్పాను కదండి ఇప్పుడు తుకారాం గురించి, గజేంద్రుడి గురించి, తర్వాత మిగతా భక్తుల గురించి ఎలా పరిగెట్టుకొస్తున్నాడు ఆయన. అది వెంటనే వచ్చి ఆయన కాపాడుతాడు ఆయన శరణ పొందితే. నెక్స్ట్ అండి, నమాం దుష్కృతితో మూఢ ప్రపద్యంతే నరాధమ మాయాపహృత జ్ఞానం ఆసురీం భావమాసు. చెడ్డ పనులు చేయువారు, మూడులు, మానవాధములు, మాయచే అపహరింపడిన జ్ఞానము గలవారు, రాక్షసులకు సంబంధించిన నాస్తిక స్వభావంతో కూడిన వారు నన్ను శరణ పొందరు. నెక్స్ట్ స్లైడ్ ప్రభు, నెక్స్ట్ స్లైడ్. చూడండి వీళ్ళందరూ, ఈయన చూడండి ఇక్కడ రావణాసురుడు తపస్సు చేస్తున్నాడు. 1000 సంవత్సరాలు తపస్సు చేసి కోరికలు కోరుకున్నాడు. ఇది చావు లేకుండా కోరుకున్నాడు. వానరుల గురించి మర్చిపోయాడు. అందుకని రాముడు వానరుల కింద వచ్చి ఆయన చనిపోయాడు. ఆ తర్వాత ఇక మనం ఇక్కడ ఒక గాడిద మీద బోళ్ళు వేసి గట్టిగా బరువు వేసి లాగిస్తున్నారు. మనమందరం కూడా ఈ మన భౌతిక కర్మల్లో ఇలాగే గాడిదలాగా చాకరీ చేస్తూ ఉంటాం. మన జాతికి చేసి దాంట్లో మనం చిక్కుబడి ఉంటాం అనమాట. అది చెప్పడానికి ఇదనమాట. నెక్స్ట్ స్లైడ్. చతుర్విధాం భజంతే మాం జనాని సుకృతోర్జున ఆర్తో జిజ్ఞాసిరర్థార్థి జ్ఞానీశ భర్షదభ. చెప్పాను కదండి, 4 విధాలైన భక్తులు నా దగ్గరికి వస్తూ ఉంటారు. ఒకటి ఆర్తో అంటే దుఃఖం కలిగిన వాళ్ళు, అర్థార్థి ఐశ్వర్యం కోరుకున్న వాళ్ళు, జిజ్ఞాసి అండ్ జ్ఞాని. జ్ఞాని అంటే భక్తుడు అనమాట. నెక్స్ట్ అండి ప్రభు. నెక్స్ట్ వీళ్ళన్నారు చూడండి, ఇక్కడ భక్తుడైతే వెంటనే ఎలాగే వెంటనే వచ్చాడో చెప్తున్నాడు. ఇక్కడ గజేంద్ర మోక్ష గురించి చెప్పాడండి. ఇక్కడ ద్రౌపదీ దేవి గురించి చెప్పాడండి. ఇక్కడ దేవకీ దేవి గర్భంలో ఉన్నప్పుడు ఆయన వచ్చి కనపడ్డాడండి. తర్వాత శ్రీరామచంద్రుడు, సుగ్రీవుడు,
యొక్క మైత్రి గురించి చెప్తున్నాడు ఇక్కడ. ధ్రువ మహారాజు గురించి చెప్తున్నాడు ఇక్కడ. ఇది భాగవతంలో ఇవన్నీ భక్తుల గురించి వివరణ ఉందండి. వీటి గురించి కొద్దిగా మనం చెప్పుకుందాం కూడా. నెక్స్ట్ ఇవన్నీ సేవ చేస్తే అప్పుడు చివరికి ఏమవుతుంది, బహూనాం జన్మనామంతే జ్ఞానవాన్మాం ప్రపద్యతే వాసుదేవ సర్వమితి సమహాత్మ సుదుర్లభ. అంటే ఇవన్నీ చేసి చివరికి చాలా జన్మల తర్వాత చివరికి మనకి తెలుస్తుంటా వాసుదేవుడే సర్వమితి, శ్రీకృష్ణుడే సర్వం అని తెలుస్తుంది. అందుకనే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే జపించి ఆనందించింది. ఎందుకంటే ఈ మహామంత్రము మన కృష్ణుడితో బంధాన్ని పునరుద్ధరింపబడుతుంది. నెక్స్ట్ ప్రభు. నెక్స్ట్ సో దీంతో భగవంతుడు ఏమన్నాడు, సాది భూతాది దైవం మాం సాది యజ్ఞం చ ఏ విదుః ప్రయాణ కాలే చ మాం తే విదురుక్త ఛేదస. నెక్స్ట్ స్లైడ్ ప్రభు. నెక్స్ట్ స్లైడ్. నెక్స్ట్ విషయ కోరికలతో జ్ఞానం అప్పరింపవాడో ఇతర శ్రద్ధను పొందినవాడే మనుజుడు ఏదేని ఏ దేవరాత చెప్పిన తద్వారా తన కోరిక ఈడేర్చుడు. కానీ వాస్తవమునకు ఈ వరములన్నీ నా చేతనే ఒసగబడు. అల్పబుద్ధి కలిగిన మనుషులు దేవతలను పూజించరు, కానీ వారు ఒసగడే ఫలములు అల్పములు, తాత్కాలికములైన ఉన్నవి. దేవతలను పూజించేవారు దేవతాలోకములను చేరగా నా భక్తులు మాత్రం అంత్యమైన నా దివ్యలోకమునే చేరుతుంది. నెక్స్ట్ నన్ను సంపూర్ణంగా ఎరగని మందబుద్ధులు దేవదేవుడని నేను తొలుత నిరాకరణై ఉండి ఇప్పుడు ఈ రూపను దాల్చినని తలుతురు. అల్పజ్ఞత వలన వారు నాశరహితం మరియు అత్యుత్తమ నా దివ్య భావన ఎరుగులేరు. చాలా మంది నిరాకారవాదులు ఉంటారు. వాళ్ళు కృష్ణుడు ఆకారం లేనివాడు, ఓంకారం దానికి ఆకారం లేదు, ఇది బ్రహ్మజ్యోతి అదే అని అనుకుంటూ ఉంటారు. వాళ్ళని కృష్ణుడు ఇక్కడ మందబుద్ధులు అంటున్నారు. ఎందుకంటే నేను ఎప్పుడూ నిరాకారుణ్ణే లేను, వాళ్ళకి మాత్రం నేను కనపడలేదంటే. ఎందుకంటే నన్ను కేవలం భక్తి వల్లనే చూడగలరు. ప్రేమాంజనచ్చురితి భక్తి విలోచనేనా అంటాడు బ్రహ్మసంతులో. అంటే ప్రేమ అనే కాటుకు పెట్టుకుంటేనే నేను కనబడతాను. అదే 11వ అధ్యాయం నువ్వు ఈ భౌతిక కన్నులతో నన్ను చూడలేవు, నీకు దివ్యమైన చక్షువులు ఇస్తున్నానని. అలాగే చాలా మంది అడుగుతుంటారు, ఇది మీ భగవంతుడు నుండి నాకు చూపెట్టమని అని అడుగుతూ ఉంటారు. ఈ నాస్తికులు ప్రశ్న. చూపెట్టడానికి నేను తయారే, చూడ్డానికి నువ్వు తయారుగా ఎక్కడున్నావు? నీ కళ్ళు ఎక్కడున్నాయి? కోటి సూర్యుల ప్రభావంతో ఆయన ప్రత్యక్షమైతే నీ కళ్ళు ఉంటాయా? నెక్స్ట్ ప్రభు. అందుకని నా దివ్య భావం వీళ్ళకి తెలియదు. మూడులకు మరియు అజ్ఞానులకు నేను ఎప్పుడూ వ్యక్తం కాను, వారికి నేను నా అంతరంగ శక్తితే కప్పబడి ఉందును. తత్కారణముగా వారు నేను అజుడననియు నాశనం లేనివాడిని ఎరువరు. ఇది చెప్పాడు ఇక్కడ. ఎవరి మూడులో ఎవరు నన్ను నమ్మరో, ఎవరు నా భక్తులు గారు, నేను ఎందుకు పడాలి? నేను వాళ్ళకి నేను నా మాయ చేత కప్పిపడిపోయి ఉంటాను. అందుకని వాళ్ళ బుద్ధి కూడా మాయతో కప్పిపోయి ఉంటుంది. ఓ అర్జున, దేవదేవు గతంలో జరిగిన సమస్తమును ఎరుగును, భవిష్యత్తులో జరిగిన వానన్నిటినీ ఎరుగుదును. అలాగనే జీవులందరినీ నేను ఎరుగును, కానీ వారెవరు నన్ను ఎరగరు. కరెక్ట్ గా చెప్పాడు, తన దివ్యత్వం చెప్పాడు ఇక్కడ. అన్నీ నాకు తెలుసు. అది 4వ అధ్యాయంలో కూర్చా. మరిద్దరికి బోల్డ్ జన్మలు నడిచాయి. నాకు అన్నీ గుర్తున్నాయి, నీకేది గుర్తులేదు. నెక్స్ట్ ప్రభు. సో ఇదనమాట 7వ అధ్యాయంలో మనం 3 ముఖ్యంగా విషయాలు చెప్పుకున్నాం. ఒకటి దేవదేవుడు యొక్క శక్తి, అలాగా అది ఒకటి చెప్పుకున్నాం. భక్తుడు ఏషాం త్వంత గతం పామం జనానాం పుణ్యకారం ద్వంద్వమోహ భజంతేమాంతుడు. ఎవరైతే తన పాప పంకిలమైన జీవితం వదిలింపి పుణ్యకర్మలు చేస్తూ ఇచ్చలు నన్ను భక్తి చేస్తారో, దృఢంగా భక్తి చేస్తారో వాళ్ళకి నేను సర్వసులభుణ్ణి. దైవీ శేషా గుణమయి మమ మాయా దురత్యయ. నెక్స్ట్ ప్రభు. లాస్ట్ స్లైడ్. సో ప్లీజ్ చాంట్ హరే కృష్ణ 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 హరే హరే,
హరే రామ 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 హరే హరే. నాయందు సమగ్నమైన చింతము కలిగేవారు దేవదేవుడు నన్నే భౌతిక జగత్తును సర్వదేవతలను సమస్త యజ్ఞములను నియమించువానిగా తెలుసుకుని మరణం సమయమునందు ప్రార్థింతురు. జపించండి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే హరే. కృష్ణుడి యొక్క ముందు స్లైడ్ లో కృష్ణుడి గురించి పెట్టాడు. ఆయన అంపశయ మీద ఉండి కూడా తన ప్రాణాన్ని వదిలేటప్పుడు శ్రీకృష్ణుని ప్రార్థించాడు, తను వదులుతాను. అదే మనకి భగవద్గీతలో కూడా చెప్పాడు ఆయన, అంత్యకాలేచ మామేవ స్మరణ్ముక్త్వా కళేబరం అని. అంటే మన చివరి టైంలో భగవంతుడిని మన మనసులో నింపగలిగితే మనకి వేరే జన్మ ఉండదు, లేకపోతే జన్మలు ఎత్తుతూనే ఉండవలసి వస్తుంది. హరే కృష్ణ. ఏమైనా ప్రశ్నలు ఉన్నాయండి? ఇవాళ కొంచెం టైం ఎక్కువైందండి, ఎందుకంటే ఈ టాపిక్ కొంచెం భక్తి అయిన టాపిక్ అనేది కొంచెం ముందుకెళ్ళింది. మీ యొక్క ప్రశ్నలు ఏమైనా ఉంటే కొన్ని చెప్పండి. ఒక 5-10 నిమిషాలు మనం 2-3 ప్రశ్నలు చెప్పుకుందాం. నాకు తెలిసి రేపు చెప్పుకుందాం. చెప్పండి, ఎవరైనా ప్రభు ప్రశ్నలు ఉంటే అడగండి. హరే కృష్ణ. పంకజ్ ప్రభు, యూ కెన్ టేక్ few questions. Okay, Babu. And did you get poll for today? No questions for today. No questions. Okay. No questions for today. This M take an Sampangi Ramareddy. చెప్పండి. M Sampangi Ramareddy. Yes, Babu. హరే కృష్ణ. హరే కృష్ణ. Hare Krishna. You can ask your హరే question. కృష్ణ. స్వామి, మానవ జన్మ అన్నిటికన్నా ముఖ్యమైనది అంటారు కదా, మానవ జన్మ అన్నిటికన్నా ముఖ్యమైనది అంటారు. అవును. మనకి దేవుణ్ణి భగవంతుని ప్రార్థిస్తే మానవ జన్మ నెక్స్ట్ టైం రాదు అంటారు. యాల మానవ జన్మ ముఖ్యమైనది, మళ్ళా యాల రాకూడదు. మన యొక్క లక్ష్యం ఏమిటో ముందు తెలుసుకోవాలండి. మానవ జన్మలో ఉండడం మన లక్ష్యం కాదండి. మానవ జన్మలో ఉండడం మన లక్ష్యం కాదు. మనం ఎప్పుడు భగవత్ సన్నిధంలో ఉన్నాం, జీవుల కింద. భగవత్ సన్నిధిలో ఉండి మనం జీవులుగా ఉండి ఆయన సేవ చేసుకుంటూ అక్కడ ఉన్నాం. కానీ మనలో ఇప్పుడు మనం ఒక ఆఫీసులో చిన్న ఉద్యోగం చేసుకుంటున్నాం. ఆ చిన్న ఉద్యోగానికి ఒక అధికారి లేకపోతే యజమాని ఉంటాడు. ఆ యజమానికి ఏసీ రూము అవన్నీ ఉంటాయి. మనం క్లర్క్లు అనుకోండి, మనకి అలాంటి రూమ్లో ఇవి ఉండవు. అప్పుడప్పుడు మన మనసులో అనిపిస్తుంది, మనం ఇలాగ ఇక్కడ బయట ఎందుకు నుంచోవాలి, ఆయనకి అన్ని సౌకర్యాలు ఎందుకున్నాయనే మనసులో ఒక కోరిక మనలో రావడం చాలా చాలా సామాన్యం. అలాగే మనం భగవంతుడు సేవ చేసినప్పుడు మన మనసులో కూడా అస్మానం మనం ఈయనకే సేవ చేస్తున్నాం, మనకి సేవ చేసేది ఎవరు అనే ఒక మనసులో ఒక చిన్న కోరిక మనలో అప్పుడప్పుడు ఉద్భవించినప్పుడు ఆ కోరికని భగవంతుడు తెలుసుకుని ఆ కోరిక తీర్చడానికి కోసం మన్ని ఈ లోకానికి పంపించాడండి. ఈ లోకానికి పంపించిన తర్వాత ఆయన చెప్పాడు ఆయన మనసులో ఆయన ఉన్నాడు, మనసులో పరమాత్మ కింద ఉండి చెప్పాడు, బాబా నువ్వు ఈ లోకం వస్తే నువ్వు చాలా కష్టాలు పడవలసి వస్తుంది, జన్మ మృత్యు జరావ్యాధులు అన్నీ ఉంటాయి, ఇవన్నీ ఉంటాయి కనుక నువ్వు జాగ్రత్తగా ఉండాలి, నువ్వు మళ్ళీ నా దగ్గరికి రావడానికి రా బాబు అని ఇప్పుడు పంపించాడు. కానీ మనం మాయలో పడి అవన్నీ మర్చిపోయాం, కృష్ణుడి యొక్క సంబంధం మర్చిపోయాం. అందుకని కృష్ణ భావామృతం అంటే భక్తి అంటే ఏమిటంటే మనకి కృష్ణుడికి ఉన్న సంబంధం తెలుసుకోవడం. మనకి కృష్ణుడికి ఉన్న సంబంధం కోరుకున్న తర్వాత మనం ఈ లోకంలో ఎందుకంటే ఉండడం, జన్మమృత్యు జరావ్యాధులు ఎందుకు ఉండడం? చింతామణి ప్రకర సద్మసు కల్పవృక్ష లక్షావృతేషు సురభీరభి పాలయంతం అనే వైకుంఠంలోకి వెళ్దాం కదండి, అక్కడికి వెళ్ళి ఉందాం. మనం ఈ లోకంలో ఎందుకు ఉండడం? ఎందుకంటే నేను 3 రోజుల క్రితం ఒక ప్రశ్న అడిగాను, అన్నిటికంటే భయంకరమైనది ఏమిటని. చాలా మంది మృత్యు అని వేశారు, కానీ మృత్యు భయంకరమైనది కాదండి, జన్మ భయంకరమైనది. ఎందుకు జన్మ భయంకరమైనది? ఎట్టి గర్భంలో జన్మిస్తామో మనకి తెలియదే. అంత్యకాలే ఎంజం వాపి స్మరే నిత్యం, చివరిలో మన మనస్సులో ఏది ఉంటుందో దాని ప్రకారం మన జన్మ వస్తుందని భగవంతుడు చెప్పాడు. చివరిలో మన మైండ్ లో ఏముంటుందో మనకి కంట్రోల్లో ఉంటామండి. అదే భరత్ మహారాజు గురించి నిన్న ప్రభు చెప్పాడు. భరత్ మహారాజు జింకను చూస్తూ చనిపోతే జింక కింద పుట్టవలసి వచ్చింది. కానీ ఆయన మహాభక్తుడు కనుక ఆ జింక శరీరంలో కూడా ఆయనకి భగవంతుడిగా ఉండిపోయింది.
అందుకని మళ్ళీ బ్రాహ్మణుడే తర్వాత మళ్ళీ ఇంకో 2 జన్మలు ఎత్తవలసి వచ్చింది. జన్మలు ఎత్తడం ఎందుకండి? దుఃఖ వ్యాధి పడడం ఎందుకండి? మనకి ఎన్నో ప్రాబ్లమ్స్ ఉన్నాయి కదండి. అశాశ్వతం ఇది. అది అందుకని మన లక్ష్యం ఏంటంటే భగవద్ధామం చేరుకోవడం. ఆ భగవద్ధామం ఎందుకంటే ఇప్పుడు మనం మస్కట్ లో ఉద్యోగం ఇప్పుడు వేరే దేశానికి వెళ్ళి ఉద్యోగం చేస్తున్నాం. మనం ఉద్యోగం చేసుకుని చివరికి మన లక్ష్యం ఏంటంటే ఎలాగోలా మనకి డబ్బు సంపాదించుకుని మన దేశానికి వెనక్కి రావాలి కదండి. అది మానవ జన్మ ఈజ్ ద వెహికల్ ఫర్ గెటింగ్ టు ద అబోర్డ్ ఆఫ్ ద లార్డ్. మానవ జన్మ భగవత్ సన్నిధం చేర్చే వాహనం మాత్రమే. అందుకనే అది మానవ జన్మ దుర్లభం అని చెప్పింది. ఓకే, థ్యాంక్ యూ సో మచ్. హరే కృష్ణ. సంబడి రేజ్ ద హ్యాండ్. సదాశివుని శ్రీను. నమస్కారం ప్రభు. హరే కృష్ణ. హరే కృష్ణ ప్రభు. నా వాయిస్ వినిపిస్తుందా ప్రభు? చెప్పండి ప్రభు. ప్రభు, ఇప్పుడు ద్వాపర యుగంలో నారాయణుడు శ్రీకృష్ణుడు అవతారం ఎత్తారు కదా, త్రేతాయుగంలో రాముడు అవతారం ఎత్తారు. ఇలా ఇంకా అంటే ఇప్పుడు మొత్తం 9 అవతారాలు అయ్యాయి కదా స్వామి ప్రభు. హలో. అది యాక్చువల్ గా జనరల్ గా మనం అనుకునేది అంటే 10 విష్ణువు 10 అవతారాలు ఎత్తాడని మామూలుగా అనుకుంటూ ఉంటాం. అవునండి. అది జనరల్ గా అది మీకు అంటే కూర్మ పురాణంలో 10 అవతారాల గురించి చర్చించారు. అందుకని వాళ్ళు అది తెలుసుకుని 10 అవతారాలే అని చెప్తారు. కానీ భాగవతం చదివితే, ఎందుకంటే భాగవతం అన్నిటికంటే చివరి రాశారు వ్యాసదేవుడు. వ్యాసదేవుడు 17 పురాణాలు రాశాడు. 10 పురాణాలలో కొద్దో చెప్తాను. ఈ శివ పురాణము, అగ్ని పురాణము, వాయు పురాణము, లింగ పురాణము, తర్వాత స్కంద పురాణం, ఇలాగా 17 పురాణాలు రాసిన తర్వాత మహాభారతం రాశారు. మహాభారతం రాసిన తర్వాత మహాభారతంలో కృష్ణుడు ద్వారా భగవద్గీత దాంట్లో సంకలనం చేశాడు. ఇవన్నీ చేసినా కూడా వ్యాసదేవుడికి ఎంతో మనసులో ఒక వెలితి ఏర్పడింది. ఆ వెలితి ఏర్పడితే నారద మహాముని ప్రార్థిస్తే నారదముని వచ్చి అడిగితే, నేను ఇన్ని రచించాను కదా, అయినా నాలో వెలితిగా ఉంది. వేదాలను విభజించాను, ఉపనిషత్తులు రాశాను, ఆ తర్వాత 2 ఇతిహాసమైన మహాభారతాన్ని రాశాను, 17 పురాణాలు రాశాను, అయినా నా మనసులో ఏదో వెలితిగా ఉంది. అంటే అప్పుడు అన్నాడు, నువ్వు పరమాత్ముడైన శ్రీకృష్ణుడి యొక్క లీలల గురించి నువ్వు వర్ణించలేదు. మహాభారతంలో కేవలం ఆయన కారకుడు అని చెప్పావు కానీ ఆయన లీలలు, ఆయన మహిమలు వర్ణించలేదు. అందుకని ఆయన్ని ఆయన భక్తుల్ని వర్ణించమన్నాడు. అప్పుడు 18వ పురాణమైన భాగవత పురాణం వచ్చింది. అప్పుడు ఆ భాగవత పురాణంలో ఆయన భాగవత పురాణంలో 12 స్కందాలు, 12 స్కందాల్లోనూ 9 స్కందాల్లో కేవలం భక్తుల గురించి, ఈ సృష్టి గురించి వర్ణించాడు ఆయన. దాంట్లో ప్రహ్లాద్ మహారాజ్ గురించి, అంబరీషుడి గురించి, ధ్రువ మహారాజ్ గురించి. ఎందుకంటే భక్తి లేకపోతే మీరు భగవంతుడి దగ్గరికి వెళ్ళేది ఎందుకు? అందుకని 10వ స్కందం వరకు ఆయన తన గురించి, తన లీలను చెప్పలేదు. 10వ స్కందంలో ఆయన కేవలం కృష్ణలీలల గురించి మాట్లాడారు. అందుకని ఈ సర్వ వేదాంత సారం హి శ్రీ భాగవతం ఇష్యతే. అన్ని వేదాంతాల యొక్క సారం భాగవతంలో ఉంది. అందుకని భగవద్గీత మొదటి మెట్టు, కృష్ణుడి గురించి తెలుసుకోండి. భాగవతం 2వ మెట్టు. అదే ఈ అవతారాలు కూడా క్లారిటీ ఇంకా రాలేదు స్వామి. అవతారాలు ఆ భాగవతంలో మీరు 3వ అధ్యాయం, మొదటి స్కందం 3వ అధ్యాయం చదివితే దాంట్లో ఆయన నా అవతారాలకి అంతం లేదంటాడు. చాలా అవతారాల గురించి మాట్లాడారు. దాంట్లో ప్రముఖమైనవి ఈ 9 అవతారాలను, 10 అవతారాలు. అది మత్స్య, కూర్మ, వరాహ, నరసింహ, వామన, పరశురామ, రామ, బలరామ, బుద్ధ, కల్కి, ఈ 10 అవతారాలు అని చెప్పి జయదేవ గోస్వామి అని చెప్పాడు. యాక్చువల్లీ కృష్ణుడు అష్టమ అవతారం అని అంటారు, కానీ అష్టమ అవతారంలో వచ్చిన తన యొక్క ఫుల్ శక్తితోటి కృష్ణస్తు భగవాన్ స్వయం, తన యొక్క 64 కళలతోనూ వచ్చేట ఆయన. అందుకని ఆయన సంపూర్ణమైన అవతారం కృష్ణావతారం. అది అందుకని ఆయన చాలా విజ్ఞానం ఇచ్చాడు మనకి మిగతా వాళ్ళకంటే. అంటే బలరాం తర్వాత బుద్ధుడే అనుకోవాలి మనం. అది అలా అని జయదేవ గోస్వామి చెప్పాడు మనకి. ఎందుకంటే కృష్ణుడిని
ఆ అవతారాల కంటే ఉత్తమ అవతారంలో లెక్కింపబడ్డాడు కనుక ఆయన్ని సంపూర్ణ అవతారం అన్నారు కృష్ణుడు. అంటే రాముడు కూడా సంపూర్ణ అవతారం కాదంటారా? రాముడు మానవావతారం పెట్టి రాముడు మర్యాదా పురుషోత్తముడు. రామునికి 60 కళలు మాత్రమే ఉన్నాయి. 4 కళలు రాముడు తీసుకోలేదు. కృష్ణుడికి 64 కళలు, రాముడికి 60 కళలే. 60 కళలో 4 కళలు ఏమంటే ఆయనకి రాసలీల లేదు, వేణువు లేదు, తర్వాత ఆ చిన్నప్పుడు బాల్యలీలలు లేవు. ఎందుకంటే రాముడు కేవలం ఈ మనకి మర్యాదలు ఏమిటి, వాటి యొక్క లిమిట్ ఏమిటి అవి చెప్పడానికి వచ్చాడు ఆయన. మర్యాద పురుషోత్తముడు అన్నారు ఆయన. అప్పుడు రాముడు అవతారం, రాముడు చాలా అందగాట, పుంసాం మోహన రూపాయ. ఆ అందం చూసి అందరూ కోరుకున్నారట ఆయన సాంగత్యం. మునులు, స్త్రీలు, పురుషులు అందరూ ఆయన సాంగత్యం కోరుకుంటే అప్పుడు చెప్పాడు, నేను ఈ లీలలో నేను ఆ చాప్టర్ లేదు ప్రభు, నేను నెక్స్ట్ గా పూర్ణ అవతారంలో వస్తాను, అప్పుడు మీరు అందరూ రండి, మీ అందరి కోరికలు తీరుస్తానని. అందుకని వేల కొద్ది గోపికలతో ఆయన రాసలీలలు చేశాట. ఎందుకంటే అప్పుడు రాసలీల అనేది చాలా రహస్యమైన లీల, అది మనం చర్చించకూడదు. హరే కృష్ణ. హరే కృష్ణ. ఎనీథింగ్ ఎల్స్ ప్రభు? Yes, Prabhuji. Sai Pawan Prabhu is there. Please unmute yourself. Sai Pawan. Hello. Yes, sir. Hare Krishna. Please ask your question. Prabhuji. హరే కృష్ణ ప్రభు. హరే కృష్ణ, చెప్పండి. హరే కృష్ణ, చెప్పండి ప్రభు. Hare Krishna. హరే కృష్ణ, చెప్పండి ప్రభు. Hare Krishna. హలో ప్రభు, వినపడుతుంది అన్నమాట. మీ ప్రశ్న అడగండి. Hare Krishna, Sai Prabhu. Some Please problem ask your question. connection, or let him post it otherwise. Okay, shall we move to other one? Okay. Nikita Maruti. Unmute. Hello. Yes. హరే కృష్ణ Hare మాతాజీ, Krishna. చెప్పండి. Hello. హరే కృష్ణ, చెప్పండి. హరే కృష్ణ సార్. చెప్పండి. మాకు ధర్మ సందేహం ఉందండి. చెప్పండి. ఒక వీడియోలో చూసాము, ఒక కొండ చిలువ జింకని చుట్టేసి ఆహారంగా తీసుకోబోతూ ఉంటది. ఆ జింక తణుకులాడుకుంటూ ఉంటది. అప్పుడు ఒక మనిషి వచ్చి ఒక కరుపులతో ఇది చేసి ఆ జింకని కాపాడతాడు కొండ చలువ నుండి. అయితే ఇప్పుడు మా సందేహం ఏంటంటే, ఇప్పుడు చేసినది ఆ మనిషి చేసినది తప్ప కరెక్టా? చాలా బ్రహ్మాండమైన ధర్మ సందేహం ఇది. సృష్టి రచించినప్పుడు భగవంతుడు కొన్ని అల్ప జంతువుల్ని పెద్ద జంతువులైన వాటికి ఆహారం కామని సృష్టి చేశాడు ఆయన. అలాగే మనకి కూరగాయలు అవన్నీ ఎలా ఇచ్చాడో కొన్ని జంతువులు కొన్ని తిని బతకమని అది నిర్దేశించాడు. అది కర్మానుసారంగా వాటి కర్మలో, ఎందుకంటే జంతువులకి కర్మ అనేది ఉండదు, ఎందుకంటే జంతు రూపం చెందారు. జంతువుగా తన ఆహారం తీసుకోవడానికి దాంట్లో అధర్మం ఏం లేదు. మనిషి అయినప్పుడు ఏంటంటే మనిషిలో అంతరాత్మ జాగృతమై ఉంది. అంతరాత్మ జాగృతమై ఉన్నప్పుడు వేరే జంతువు ఏదైనా కష్టపడుతుంటే చూసి తట్టుకునే స్థితి, చూసి ఊరుకునే స్థితి ఉండదు నార్మల్ గా. అందుకని తన ప్రయత్నంగా జింక చిన్న జంతువు కనుక దాన్ని రక్షించడానికి ఆయన ప్రయత్నించడంలో తప్పు లేదు, ఎందుకంటే అది భగవత్ ప్రేరితమే. ఇప్పుడు మీరు మీ ప్రశ్న అడగచ్చు, అయితే పాపం కొండ చెలువుకి ఆహారం ఉండకపోవచ్చు కదా అని. సృష్టించాడు భగవంతుడు కొండ చెలువు సృష్టించినప్పుడు. ఎందుకంటే అరణ్యంలో రకరకాలైన జంతువులు ఉన్నాయి, అవన్నీ మనం భోజనం పెడితేనే బతుకుతున్నాయా? భగవంతుడు దానికి సరిపడ్డ ఆహారాన్ని సమకూర్చాడు. అది ఒకవేళ జింక ఆ రోజు కాపాడబడితే
ఆ రోజు దానికి చావు రాసి పెట్టలేదు, అంటే మీ వల్ల రక్షింపబడింది. ఒకవేళ మీరు రాలేదనుకోండి అప్పుడేమవును? జింక ఆహారం అయిపోతుంది. అంటే అదే దాని కర్మ ప్రకారం ఆహారం అయిపోయింది అది. అదేండి దాంట్లో అది మనం ధర్మం అంటే రెండు ధర్మాలు. ఎందుకంటే మనం వేరే వాళ్ళని కాపాడి అనే ధర్మం కృష్ణుడి నుంచి మనకి వచ్చిన ధర్మం. ఎందుకంటే చిన్నవాళ్ళని ఎప్పుడు మనం కింద వెళ్తే చీమల మీద కూడా గబుక్కుని తెలిసి మనం అడుగులవి వెయ్యం. అవును. ఎందుకంటే అది విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని సునిచైవ స్వభాగేశ పండిత సమదర్శన. మనం గొప్ప కృష్ణుడి యొక్క అంశం ఉంది కనుక మనం వేరే జీవులు కూడా ఆయన చేసి సృష్టింపబడిన తెలుసుకుంటాం కనుక గబుక్కుని మనం వేరే వాటిని చంపడానికి మనం వెనుకాడతాం. అందుకని కాపాడటంలో తప్పులేదు. డెఫినెట్లీ నాట్. మీరు మీ ప్రకారం అదే. మొన్న నేను మీకు స్టోరీ చెప్పాను, ఒక బ్రాహ్మడు గోవు గురించి. ఆ స్టోరీ చెప్పాను కదా, బ్రాహ్మడు ఆశ్రమం వెనకాల గోవు దాక్కుంటా కషాయవాడు వచ్చి గోవు ఎక్కడుందని అడిగితే ఆయన నోరు తెరిచి నిజం చెప్పింది. ఆయన బ్రాహ్మణుడు, సాధువు, నిజమే చెప్పాలి. నిజం చెప్తామనండి అప్పుడు ఆవును ఆయన తీసుకుపోయేవాడు. ఎందుకంటే కాపాడే శక్తి ఆ సాధువుకి లేదు. అందుకని ఆయన ఏం చెప్పాడు, ఆయన తెలివిగా తప్పించుకున్నాడు. ఆ బాబు నా కళ్ళు చూసాయి కానీ అవి మాట్లాడలేవు, నా నోరు చూడలేదు, అందుకని అది చెప్పలేదు అని తప్పించుకున్నాడు. అక్కడ అధర్మం అవ్వలేదు కదండి. మీరు అడగచ్చు, కషాయవాడి యొక్క జీవన వృత్తి కదా, మరి అక్కడ పాపం అతని కుటుంబం కూడా సఫర్ అయి ఉంటుంది కదా అని కూడా అది కూడా ప్రశ్నించవచ్చు. అందుకని ఇది ధర్మ సూక్ష్మం అన్నది చాలా నిబిడీకృతమైన జ్ఞానం. అది మనం ఈ సూక్ష్మాలు తెలుసుకోవడం చాలా కష్టం. ఈ కర్మ సిద్ధాంతం అనేది అంత సులువుగా అర్థం అవుతుంది. సరే, థ్యాంక్స్ అండి. థ్యాంక్ యూ మాతాజీ. హరే కృష్ణ. లాస్ట్ క్వశ్చన్ ఇఫ్ ఎనీ. Sriman Narayan, please unmute yourself. So Hare Krishna Prabhuji. Hare Krishna. Hare Krishna. మీ పేరే చాలా గొప్పగా ఉంది సార్. శ్రీమన్ నారాయణకి జై. ఓకే. 4 యుగాలు ఉన్నాయి. 1 కృతయుగము, 2 త్రేతాయుగము, 3 ద్వాపరయుగము, 4 కలియుగము. సో ఒక్కొక్క యుగానికి ఒక్కొక్క ధర్మశాస్త్రము, ఒక్కొక్క ధర్మం ఉంది. సో కృతయుగానికి వచ్చి మనుస్మృతి, త్రేతాయుగానికి వచ్చి గౌతమ స్మృతి, ద్వాపరయుగానికి వచ్చి శంకు స్మృతి, కలియుగానికి వచ్చి పరాశర స్మృతి. అంటే ధర్మం తీసుకుంటే కృతయుగానికి తపస్సు, కృతయుగానికి యజ్ఞయాగాదులు, కృతయుగానికి వచ్చి అర్చన ఆరాధన, కలియుగానికి వచ్చి నామస్మరణ. సో ఇక్కడ కలియుగ దైవం వచ్చి మనకి చెప్పండి. వినపడుతుందండి? వినపడుతుంది, చెప్పండి. ఓకే. సో మన పురాణ ఇతిహాసాల ప్రకారము కలియుగ నామస్మరణ అనేది కలియుగ దైవం వచ్చి శ్రీ వెంకటేశ్వరుడు తిరుపతి. ప్రశ్న చేస్తున్నది, చేయమంటున్నది ద్వాపరయుగం యొక్క భగవంతుడు శ్రీకృష్ణుడు యొక్క హరినామస్మరణ. సో మనం ఏది ధర్మము, ఏది అధర్మము? అది ఈ వెంకటేశ్వర స్వామి కూడా ఆయన యొక్క అంశే కదండి. సుప్రీం అవతారం వచ్చి కలియుగం వచ్చి వెంకటేశ్వరుడు. అది కరెక్ట్. కలియుగాంతం వరకు నేను ఉంటానని చెప్పి ఆయన ఉన్నాడు. ఎందుకంటే ఆయనలోనూ కృష్ణులోనూ భేదం లేదండి. ఎందుకంటే అన్నమాచార్యులు హరే కృష్ణ మాతాజీ ఎవరో ఇదవుతుంది కొంచెం, అది శ్రీమన్ నారాయణ గారి గురించి ఉంచండి. కలియుగం ఆయనకి కృష్ణుడికి భేదం ఏం లేదండి. ఎందుకంటే ఆయన ఒకళాదేవి దగ్గరికి వచ్చినప్పుడు చెప్పాడు, నువ్వే యశోదమాతవు నాకు కిందటి జన్మలో, నువ్వు ఒకళాదేవి కింద పుట్టావు, అందుకనే నేను నీ దగ్గరికి వచ్చాను, నీ శరణ్లోకి వచ్చాను అని అన్నాడు ఆయన వెంకటేశ్వరుడు. అందుకని వాళ్ళిద్దరిలో భేదం ఏం లేదండి. అన్నమాచార్యులు కూడా ఆయన యొక్క సంకీర్తనలో కృష్ణుడిని వెంకటేశ్వరుని కలిపి ఆయన కీర్తన చేశాడు. అందుకని ఇద్దరిలో జన్మలో వచ్చి యశోదామాత యొక్క అంశ. ఆయన యశోదామాత దగ్గర ఆయన 12 ఏళ్ల వరకే ఉన్నాడండి. కిషోరావస్థ వరకునే ఉన్నారు. తర్వాత ఆయన మధుర వెళ్ళిపోయి తర్వాత ద్వారకలో ఉండిన తర్వాత యశోదామాతని చాలా కాలం తర్వాత మళ్ళీ కలిసాడండి.
అందుకని అవును. యశోదామాత నిష్ఠూరాలు ఆడింది. నేను నిన్ను పెంచాను, నీ కళ్యాణాలు 8 కళ్యాణాలు చేసుకున్నావు, 8 కళ్యాణాలకి నేను చూడలేకపోయానంటే అప్పుడు ఆయన చెప్పేట, నేను వెంకటేశ్వర స్వామి నేను శ్రీనివాసుడు వస్తాను, అప్పుడు నా కళ్యాణం నీ చేతుల మీద ద్వారానే జరుగుతుందని చెప్పి బకులాదేవికి అది యశోదామాతకి మాట ఇచ్చాడని అది శాస్త్రం చెప్తున్నాడు. భాగవతంలో కూడా చివరి ఉందండి ఇది. అది బకులాదేవి కింద ఆవిడ జన్మిస్తే ఈయన శ్రీనివాసుడి కింద వచ్చి ఆయన శ్రీనివాస పద్మావతుల శ్రీనివాస కళ్యాణం ఆవిడ చేయించిందండి. అవును. యాక్చువల్ గా వాస్తవానికి వచ్చి శ్రీ వెంకటేశ్వరుడు వచ్చి డైరెక్ట్ గా శ్రీ మహావిష్ణువు యొక్క డైరెక్ట్ అవతారం. ఆయన డైరెక్ట్ గా వచ్చేస్తాడు వైకుంఠం నుంచి. అవునండి. ఈ శ్రీకృష్ణుడు వచ్చి అది సెపరేట్ గా వేరే యుగంలో అవతరిస్తాడు. వేదం లేదండి, వేదం లేదు, ఇద్దరు కానీ మనకి విడివిడిగా కరెక్ట్ గా డివైడ్ చేశారు. సో కలియుగం వచ్చి నామస్మరణ మనం చేయాల్సిన కలియుగ దైవం వెంకటేశ్వర నామస్మరణ కాకుండా మనము హరికృష్ణ హరిరామ ఎందుకు చేయాలి? అది నామాలు బోల్డ్ ఉన్నాయండి ఆయనకి. ఆయన ఎన్ని లక్షల కొలది నామాలు ఉన్నాయి. అందుకని ఉపనిషత్ మేము తీసుకున్నది ఎక్కడంటే, మేము కృష్ణ భావామృతంలో ఉపనిషత్తుల్లోంచి మంత్రం తీసుకున్నాం. అది కలియుగానికి కావాల్సిన మంత్రం ఏమిటని కలిసంతరణ ఉపనిషత్తులో చెప్పబడి ఉంది. హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ హరే హరే ఇది షోడశకం నామ్నాం కలికల్మష నాశనం నత్త పరతరూపాయ సర్వవేదేషు దృశ్యతే. అంటే ఈ 16 అక్షరాలున్న ఈ మహామంత్రం అన్నారు. ఎందుకంటే కలిలో ఉన్న చాలా కల్మషాలు ఉన్నాయి, అది నాశనం చేయడానికి ఈ మహామంత్రం చెప్పించమన్నాడు. ఇంకా వేరే ఉపాయం లేదని చెప్పాడు. వేరే వేదాలు చెప్తే వేరే ఉపాయం లేదని చెప్తారు. మీరు ప్రశ్నించవచ్చు, గోవిందా గోవిందా అంటే తక్కువ అని. తప్పేం లేదండి. ఆయన నామం ఏ నామం ఉచ్చరించినా దాని మూలాన్ని మీకు ఇది లభిస్తుంది. కానీ ప్రజలు గోవింద నామాన్ని ఏదో యాంత్రికంగా జపిస్తారు, కానీ భక్తితో జపించి భక్తులు చాలా తక్కువ అండి. అందుకని ఆ నిర్దిష్టమైన మహామంత్రము ఒక భక్తుని ద్వారా ఉపదేశింపబడి మీరు జ్ఞానిస్తే దాని యొక్క లాభం ఇంకా ఎక్కువ ఉంటుందండి. అది మామూలుగా ఏ భగవంతనామైనా యాంత్రికంగా జపిస్తే దానికి లాభం ఉంటుందండి. అంత్యకాలే, ఎందుకంటే చనిపోయేటప్పుడు అసంకల్పితం కూడా మీరు గోవింద అంటే ఆయన దగ్గరికి వెళ్తారు మీరు, కానీ ఆ టైంకి మనకి అది వస్తుందో లేదో తెలియదే. నామాలు తక్కువలు కాదు, అన్ని నామాలు గొప్పవే ఆయనవి. హరే కృష్ణ. ఆయన ఉత్తమ శ్లోకుడు. హరే కృష్ణ. Oji, one devotee is there. Sai Pawan Pavu, one who missed out just a few minutes back. Sai Pawan Pavu. నమస్తే ప్రభుజీ. హరే కృష్ణ. చెప్పండి మా ప్రభు. వినపడుతుందా? హరే కృష్ణ. చెప్పండి. సబ్జెక్ట్ రిలేటెడా కాదు అనేది నేను అడిగేది ఏంటంటే, నిన్న భక్తి యోగం గురించి చెప్పారు కదా ప్రభు. అవునండి. హలో, ఆ భక్తి యోగంలో భగవన్ నామస్మరణ చేస్తే భక్తి యోగంకి వెళ్తా ఉన్నారు కదా, ఆ భగవన్ నామస్మరణ ఓన్లీ కృష్ణుడిదే చేయాలా, లేదంటే ఏ దేవుడి చేసినా పర్వాలేదా? అది చెప్పారు కదండి ఆల్రెడీ, ఆయన చెప్పాడు. ఆయన ఆల్రెడీ 7వ అధ్యాయంలో మీకు చెప్పాడు. మీరు ఇది మిస్ అయినట్టున్నారు. అది నా మధ్యలో నెట్ కట్ అయింది. హిందూ ధర్మం ప్రకారం మన ప్రవచనకర్తలు, మన గరికపాటి వారు అవనివ్వండి, చాగంటి అవనివ్వండి, అంటే వారు భక్తి యోగం పొందాలంటే మీకు నచ్చే స్మరణి మీరు భక్తి యోగం పొందుతారు అని చెప్పేది ప్రవచనకర్తలు చెప్పేది. భగవద్గీత ప్రకారం చూసుకుంటే ఇక్కడ ఓన్లీ కృష్ణుడు నామమే మనం పఠించాలా, లేదంటే మనకు నచ్చిన దేవుని ఇష్టదైవాన్ని కొలుచుకోవచ్చు అనేది అదొక చిన్న. భగవంతుల్లో మందబుద్ధులు దేవతలను పూజించరు, కానీ వారు పొందు ఫలములు కూడా పరిమితములు, తాత్కాలికములను అయినట్టువి. దేవతలను పూజించేవారు దేవలోకములు ఏగుదురు, నా భక్తులు చివరికి నా దివ్యలోకం చేరుదురు అన్నాడు 7వ అధ్యాయంలో. దీని అర్థం ఏంటంటే వేరే దేవతలు తక్కువ వారని కాదు అర్థం. జనరల్ గా మనం ఏం చేస్తామంటే, ఏ దేవతల్ని పూజించినా మనం భౌతికేచ్ఛలతో పూజిస్తూ ఉంటాం. భౌతికేచ్ఛలతో పూజించినప్పుడు కేవలం వాళ్ళు భౌతికేచ్ఛలనే ఇచ్చి, ఆ తర్వాత ఒకవేళ ఆ దేవత మీద మీకు ఇంట్రెస్ట్ ఉంటే ఆయన లోకానికి మీరు వెళ్ళొచ్చు.
లైక్ స్వర్గం కావాలనుకుని పూజిస్తే స్వర్గానికి వెళ్ళొచ్చు. అలాగే లేకపోతే చంద్రుడిని పూజించి చంద్రలోకానికి వెళ్ళచ్చు, లేదా శివుడిని పూజించి కైలాసానికి వెళ్ళచ్చు. కానీ అవన్నీ బ్రహ్మ యొక్క ప్రళయం వచ్చినప్పుడు అవి అశాశ్వతములు. కావాలంటే మీరు ఎవరినైనా అడగచ్చు, ఇది అది అశాశ్వతములు. మళ్ళీ మనం వెనక్కి రాక తప్పదు. మేము బోధించేది ఏంటంటే మళ్ళీ మనం వెనక్కి ఎందుకు రావడం? వై షుడ్ వి కమ్ బ్యాక్ వెన్ వి కెన్ గో టు వైకుంఠ, వేర్ కుంఠ ఇస్ కుంఠం అంటే స్ట్రెస్, ఆ దుఃఖాలు లేని వైకుంఠం వెళ్ళినప్పుడు, వైకుంఠం వెళ్ళి ఆ ధామం వెళ్ళి ఉండే అవకాశం మళ్ళీ మనం వెనక్కి ఎందుకు రావడం అండి? అందుకని అవి పొందడానికి మాత్రం నిష్కామ భక్తి యోగం చేయమని కృష్ణుడు చెప్పాడు. మిగతా కావాలంటే మీరు చేయమనే చెప్పాడు ఆయన. ఏ దేవతలు ఎవరిని పూజిస్తే వాళ్ళు ఆ దేవతల దగ్గరికి వెళ్తారు. దేర్ ఇస్ నథింగ్ రాంగ్. కానీ అత్యుష్టమైన భగవద్భక్తి కావాలంటే మాత్రం మీరు కృష్ణ భావామృతంలోకి రాక తప్పదు. ఎందుకంటే కృష్ణుడు చెప్పాడు, అలాగే వేరే అందరూ చెప్పారు. మత్త పరతరం నాణ్య కించిదస్తి ధనంజయ, నాకంత సత్యం వేరేది లేదని చెప్పాడు. మరి అంటే దాని ఉద్దేశం ఏంటండి? హరే కృష్ణ. హరే కృష్ణ. ఓకే ప్రభు, థ్యాంక్ యూ. హరే కృష్ణ. ఓకే ప్రభు. హరే కృష్ణ. పంకజ్ ప్రభు, హరే కృష్ణ. Yes, sir. Hare Krishna, move. That's all. Prabhuji, people are there, but they can you tell them they can ask the question in the WhatsApp group also? They are. Yeah. హరే కృష్ణ. ఇంకేమైనా ప్రశ్నలు ఉంటే, ఎందుకంటే టైం యొక్క నిబంధన ఉంది, ఇంకా ఏమైనా ప్రశ్నలు ఉంటే మీరు చాట్ బాక్స్ లో పోస్ట్ చేస్తే, లేకపోతే వాట్సాప్ గ్రూప్ లో మీకు వచ్చిన లింక్, ఆ లింక్ కి పోస్ట్. No, they all are been added there. They all are been added there. ఆ వాట్సాప్ గ్రూప్ లో మీ ప్రశ్నలు పోస్ట్ చేయొచ్చు. ఎందుకంటే ఈ 18 రోజులు ఒక రోజు కేవలం ప్రశ్న క్వశ్చన్స్ అండ్ ఆన్సర్ కి ఒక రోజు పెట్టబోతున్నాం. ఆ రోజు ఏదో మేము ముందే చెప్తాం. అప్పుడు మీరు కావాలంటే ఈ ప్రశ్నలన్నీ అడగచ్చు. మీరు పోస్ట్ చేసినా అది ఆ పోస్ట్ లో కూడా వచ్చేసి మీ ప్రశ్నల్ని సమాధానం చేయడానికి మేము ప్రయత్నిస్తాం. థ్యాంక్ యూ వెరీ మచ్ ఫర్ ఆల్ పీపుల్ జాయినింగ్. మీ అందరికీ నా హృదయపూర్వక వందనాలు. కృష్ణుడి వైపు మీరు ఒక స్టెప్ వేశారు. మీరు కృష్ణుడి గురించి వినడంలో మీరు భక్తిలో ఉన్న మొదటి శ్రద్ధ చూపెట్టారు. ఇంకా మీరు ముందుకొచ్చి భగవంతుని యొక్క భక్తులు అవుతారని కోరుతూ ఈ రోజు సమాప్తం చేస్తున్నాను. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. శిల గురుదేవ్ की जय, शिल प्रभुपाद की जय, ऑल वृंद की जय, assembled devotees की जय, प्रेमानंदे वांछा कल्पतरुभ्यश्च कृपा सिंधुभ्यो नमो नमः अनंत कोटि वैष्णव वृंद की जय, शिल प्रभुपाद की जय. Thank you, Pawan Balapu. It was a very enlightening class and a very knowledgeful class. Many people were very benefited. From tomorrow, what you do is, as soon as you just please log in 10 minutes before, and as soon as you log in, you play the Bhagavad Gita Mahatyam. That audio clip is there. Okay. As soon as for Prabhupada you can play. First, as you are playing Prabhupada, that is fine. Last 5 minutes, just you can log in about 10-15 minutes before. Let Prabhupada Kirtan go on. Last 5 minutes you play that Bhagavad Gita Mahatyam. Okay. And then we'll start our class. Okay. And my slides will be usually at the end. Okay, bro. Because I'll cover up, because of slides what I am getting is people are getting diverted, and I'm losing my concentration. Okay, bro. So we'll cover the slides in the end, towards end. Okay. And before that I'll prepare whatever is my realization. Then we'll spend some 10 minutes on the slides. Then we'll take about 5 minutes or 6 minutes for question and answers, and that's it. Okay, Prabhu? Okay, bro. Thank you. Thank you. Thank you. Thank you. Thank you. Thank you for joining. Tomorrow also I'll be there. Okay, Tomorrow bro. also be there. Monday probably Vikram Ramdas will come, and Monday Sam Srinivas Prabhu will come. Till Monday, that is the
this one. Probably again Tuesday Vikram Ramdas will come, and Wednesday I may come, and Thursday again Sham Sri and Vyas Prabhu will come. And Okay, Friday, Saturday again I will be there. Okay, Prabhu. Hare Krishna. Dandavata Prabhu. Thank you. Hare Krishna. Thank you everyone for joining us. If you have any We question, you don't can have ask on problem with WhatsApp. your prasadam, I hope. Yes, Prabhu? You don't have problem with your prasadam, I hope. No. It's there. It's sufficient. It's there. First day you are mentioning. No, it's there. It will be available. Sometime you take us to virtual prasadam also, no? You can take us to virtual prasadam. Okay. Like digital class, you have a digital prasadam also. Yes. Okay, Prabhuji. Thank you. Hare Hare Krishna.